হানিরে ইন্টারন্যাশনাল বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশনর তরফেত্ত মি ব্রহ্মানন্দ হাবিরে আজিকার দিনে শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুর আশ্রম তারাপুর শিলচরে হাবিরে স্বাগত জানাউরি। আজিকার অনুষ্ঠানহান আমারতা করেসিতাই আমার বর্ষপঞ্জিকা, ক্যালেন্ডার আমি আমার সংস্থাত্ত প্রত্যেক বছর নিকালিয়ার। ঔহান আমি এতদিন নিকাললাংতা আমার গ্রেগরিয়ান ক্যালেন্ডার মতে, যেহান জানুয়ারি 1 তারিখেত্ত ডিসেম্বর পেয়া থসিলা। গত কয়েক বছর ঔহান চলিল, কিন্তু আমার গাঙরেত্ত যেহান আমি পিছেদে যেহান ফিডব্যাকহান পেইলাং, ঔহানাত পেইলাংতা যে আমারতা, আমার পার্বণ যেতা আমি মানিতে, ঔতার ডেট ঔহান খানি আগে পিছে পড়েরগা। হানতে এবছরেত্ত আমি আমার গাঙর বিভিন্ন লয়াত্ত ফিডব্যাক লনার পিছেদে আমি এহানাত গেলাংগা যে আমি নবদ্বীপর আমার ব্রত তালিকা মতে আমার বর্ষপঞ্জিকাহান আমি করতাঙাই। ঔহানলো আমি এর বছর এরে আমার এরে বৈশাখেত্ত চৈত্রত এহান লেপনিকা, যাতে আমার যেহান যত পার্বণ আমারতা আছে, এতা যাতে date to day মিলক, ঔহানরকা বুলিয়া এহান আমি ঔ ডেট ঔহান আমি চেঞ্জ করলাং। এবাকাত্ত অনলাইন এহান আমি দূরে দূরে থায়ার হানতে অনলাইন এহান আমি ইনোগুরেট করলাং। এবছর মোরতাও এপেই আনা আহিল, সন্তোষ আমার কলকাতাত্ত আহেসে এহানরকা বুলিয়া। তে আমি দাদাগাছি হাবিরেও এপেই পেইলাং হানতে এহান আমারকা বিরাট হারৌর দিন আহান। হানতে অনুষ্ঠানহান করানির আগে বারো ক্যালেন্ডার এহানর সম্বন্ধে বিস্তারিতভাবে খানি আমার সন্তোষ গিরকে মাততই পিছেদে। মি আজি পইলা আজিকার অনুষ্ঠানহানাত আমার আসন গ্রহণ করে দেনারকা বুলি আকি আকি করে ডাকতৌ। পইলা মি আমার শ্রদ্ধেয় দাদা গিরক ডক্টর প্রভাত দাদা গিরকরে আমার আসন গ্রহণ করানিকা বুলি হাইছে। এর পিছেদে আমার আজিকার হাবিত্ত নুঙেই য়ারিহান ইলতাই আজি আমি হাব্বি আগর আগই চিনি, হাব্বি আগর আগর বেইবুনি চিনা জানা। হাব্বি তিলে আকপি হসিগা, এহান হাব্বিত্ত সাধু ঠাকুরর কৃপাহান। পরবর্তীতে মি ডক্টর মানস সিংহ দাদা গিরকরে মি আসন গ্রহণ করানিকা বুলি হাইচা জানি। আমার সমাজর মুরুষি সংগঠন আহানর হাবিত্ত ডাঙর নেতাবৃন্দ, নেতা গিরক, বারো হুদ্দাহান নাগই আমারকা বুলিয়াতে আমার এরে ক্যালেন্ডার এহানরকা বুলিয়া, যেহানাত তার গিরকর শিল্পর অবদান আছে, ভাস্কর্য শিল্পী বরাক ভ্যালির অন্যতম ডক্টর স্বপন কুমার সিংহ গিরকরে আমি মঞ্চে আহানিকা বুলিয়া। পরবর্তী জেনারেশন এহানারতা কৌশলী বারো প্রগতি এহানাত আমারতা থানা লাগতই, ঔহানরকা বুলিয়া আমি আমার শ্রদ্ধেয় দাদা গিরক এগরে বাদ দেনা কোনো সময় নোয়ারিয়ার, শ্রদ্ধেয় প্রফেসর নিদুল সিংহ দাদা গিরকরে মি মঞ্চে আহানিকা বুলিয়া ইচ্ছা করি। আমার সাধু ঠাকুর আশ্রমর সভাপতি গিরকরে মি মঞ্চে আহানিকা বুলিয়া ইচ্ছা করি। হানতে মি ইন্টারন্যাশনাল বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশনর তরফেত্ত মি হাবিরে বারো আজিকার হুকাং অনুষ্ঠান এহানাত আহে দেনারকা বুলিয়া আমার হৃদয়পা ধন্যবাদ বারো থাকাত জানিয়ার। বারো পরবর্তীকালে আজিকার অনুষ্ঠান এহানাত সভাপতিত্ব করানিকা বুলিয়া মি আমার ডক্টর প্রভাত সিংহ গিরকরে মি হেইচা করতৌ। এর পিছে আজিকার অনুষ্ঠানহানর সম্বন্ধে খানি আমার সন্তোষ গিরকে খানি এহান সম্বন্ধে বিস্তারিত খানিভাবে মাততই। এর পিছে আমি এহান ইনোগুরেশনে যিতাঙাইগা। হুকাং চা পর্বহান থসি। এর পিছে আমার ঘরোয়া আলোচনাহান থইতাঙাই যে আমার এহান, আমার সংস্থাগত হুকাং হুকাং যেতা খানি খানি কাম করিয়ার এতা নুয়া করে মাতে বাকি তানি হুকাং সমাজহান হানতে হাবিও খানি খানি হারপাসি। ঔতা আমারতা হুদ্দা সাজেশনস খানি লাগতই হাবিরাংত ঘরোয়াভাবে, যাতে আমি আমার কাজকর্ম তাত আনবায়াসড অইয়া দিশানির্দেশ ঔহান আমি ঠিক মতো চলিয়ার কিনা, বা আমারতা আরাকখানি কিসাদে আমারতা নিজর ইমপ্রুভমেন্ট ঔহান কিসাদে, কারণ আজিকার এ অনুষ্ঠান এহানও আমারতা লাইভ চলেছেহান। হাব্বিপেই যতপেই আসি আমার বাংলাদেশে হোক, আমেরিকাতে হোক, অস্ট্রেলিয়া যতপেই আমার মেম্বার আসি, হাবিয়ে অনুষ্ঠান এহান চেইতারা। বারো আজিকার যেহান আলোচনা করতাঙাই এহান, হুদ্দা এপেই বুলিয়া নাগই, আস্তে দুনিয়ার যত আমার মানু আসি, এতা হাবিহানে চেইতারাহান, অনেকগই লাইভও চেইতারা, অনেকগই পিছেদেও চেইতাইহান। হানতে আমি হাবিরাংত অনুরোধ করতাঙাই যে আমারে সাজেশনস খানি খানি দিয়া আমারে কৃতজ্ঞ করানিকা। বাকি মি সন্তোষরে হেইচা করতৌ, এরে আমার ক্যালেন্ডারহান সম্বন্ধে, বর্ষপঞ্জিকাহান সম্বন্ধে, আমি কিসাদে এহানাত, আমি এহানাত, নবদ্বীপর ব্রত তালিকাহানাত কিসাদে গেলাঙ্গা, কিয়া গেলাঙ্গা, ঔহান সন্তোষে খানি ব্যাখ্যা করে দক আমার সংস্থাহানর পক্ষত্ত। সন্তোষ। থাকাত ব্রহ্মানন্দ দা, মঞ্চে উপস্থিত আছি আমার বুজন গিরিগিথানি, আহে পুলদেশী হাবি গিরিগিথানিরে মোর হমা। মোর নাঙহান সন্তোষ কুমার সিংহ, ইন্টারন্যাশনাল বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশনর সদস্য আগো। এ ক্যালেন্ডার এহান বাক্কা আমি 4-5 বছরেত্ত ফংকরিয়ারগো, যেহান অলরেডি ব্রহ্মানন্দ দাই মাতিয়া গেলগা, জানুয়ারিত্ত ডিসেম্বর পদি করিয়া যিয়ারগা। অনেক আমার বুজন যেতা সিনিয়র গিরিগিথানি আমারে সাজেস্ট করলা এহান, আমি তো জেনারেলি মানিয়ারতা বৈশাখেত্ত চৈত পেয়া, হানতে জানুয়ারিত্ত ডিসেম্বর না করিয়া ঔসাদে করলে কিসাদে হবা ইতই কিনা। 2 নম্বর ইলতাই আরাক সাজেশন কতগো আহেসিলতা, বারোমণি কৈলাসহরর যেমন আউর এলাকাত্ত যেমন বুজন গিরিগিথানি কতগই সাজেস্ট করলাতা যে আমি যেহান গেলগা 5 মারি বা 6 মারি আমি যে ক্যালেন্ডার নিকালাসিলাং, ঔহানর তথ্য আমি পাসিলাংতা খেন্তাম বুলিয়া, আমেরিকা প্রবাসী বাংলাদেশর উত্তম দা, যেগো আমেরিকাত আছে, তা খেন্তাম বুলিয়া পঞ্জিকাহান নিকালার, ঔহানর ডেটা ঔহানাত্ত আমি করিয়ার। কিন্তু যেহান দেখলাং আর কি, বুজন গিরিগিথানিয়ে এরে বিশেষ করে একাদশীর টাইমিং ঔহান, কোন দিন একাদশী পড়েছে, একাদশীর টাইমিং, তার পারণার টাইমিং, ঔহানলো খানি আহান বেশকম আহান টাইমিংর বেড়াহান লাগেছে, হানতে কনফিউজড অইয়া, যে এপেইতে হান লেখা আছে ক্যালেন্ডারহান, কুংহান অইতইহান, হাইহান। হানতে ঔহানলো বারো আমেরিকাত উত্তম দার লগে যোগাযোগ করানি ঔহানর টাইমিংর, আমার এপেই দিন অইলে ঔপেই রাতি অর, খানি হিন অর। হানতে পিছেদে আমি সাজেশন করতা, আমার গোবিন্দবাড়িত্ত যে নিকুলের বৈষ্ণব ব্রত তালিকা, ঔপেইত আমার গোস্বামী মতে যে একাদশীর ইয়েহান আছে, ঔহানর টাইমিং, আরম্ভ টাইমিং, বারো পারণার টাইমিং, ঔহানলো সমাজহান মেজরিটি লইয়া চলিয়ারহান, ঔসাদে করলে হবা ইতই বুলি। হানতে ঔপেইত পিছেদে আমি অ্যাপ্রোচ করলাংতা গোবিন্দবাড়ির সেবাইতরাং যে এসাদে এসাদে আমি সমাজেত্ত এসাদে বুজন গিরিগিথানিয়ে মাততারা, হানতে আমি নেক্সট আমার ক্যালেন্ডার ঔহান বৈশাখেত্ত চৈত পেয়া নিকালানির ইয়েহান চলের, আমার প্ল্যানিংহান চলের, ডেটা ঔহান আমারতা খানি আগে লাগের, ব্রত তালিকা ডেটা ঔতা, ঔতাইলে আমি ক্যালেন্ডার এহান ঔসাদে হংকরে পারতাঙাই যেসাদে গিরিগিথানিয়ে মনেইতারা। প্লাস এমারি ঔসাদে আমি গোবিন্দবাড়িত্ত সেবাইতর হেল্প পেইলাং, খুব সাপোর্ট। আমি যেবাকা কোনো কনফিউশন, ডেটালো কোনো কনফিউশন অইলাং, তো ফোন করলাং, ঔপেইর সেবাইত গিরকে খুব পাংলাক করলো। পাংলাক করিয়া আমি একদম ব্রত তালিকার হিসাবে একাদশীর টাইমিং, পারণার টাইমিং ঔ হিসাবে করলাং, যাতে আরতা আমার বুজন গিরিগিথানিয়ে পঞ্জিকাহান খুলিয়া চানার কোনো হিন নাইতই, একদম ব্রত তালিকার হিসাবেই আমি ঔপেই ডেটাহান বরাসি। এবাকা পিছেদে আহিক, এপেইত আরেক জিনিস আহান ইয়ে করে শব্দ। এহানর কিতা আছে, কনসেপ্ট এহান অ্যাকচুয়ালি দিলতাই আমারতা দুর্লভছড়ার ডক্টর সন্তোষ সিংহ গিরকে। তা মাতেরতাই এবার বিভিন্ন সমাজরতাও ডাঙরিয়া মানু আছি, তানুর হিসাবে তানু অব্দ ঔতা মানিয়া যিতারাগা। নিজস্বতাহান থনারকা বুলিয়া। আমার এহান, আমারতাতে এক্স্যাক্টলি মাতে গেলেগা পুণ্ডরীকাব্দ এইগার যেসান আমার রাধা মাধব ইয়েহান করে দেছে, যেহানর আন্ডারে, ঔ আমব্রেলার আন্ডারে কি আমার বিভিন্ন difference of opinion বা আইডিওলজি থাইলেও কিন্তু ঔ আমব্রেলার আন্ডারে কিন্তু হাব্বি পুলইয়ারগা। ঔহানাত আমি দ্বিমত নাইয়ার। হানতে পুণ্ডরীকাব্দ এইগা, বারো এইগার বাপক যদিও পাথারকান্দি জরম অছে, কিন্তু বপাকর সময়হানাত যেমন আমি মণিপুরেত্ত মাইগ্রেশন অছি, এহানর অনুমানহান আমারাং আহের আর কি। ঔতার আগে কিন্তু আমারাং এক্স্যাক্ট ডেটা ঔহান নেই কুম্বাকা আমি মাইগ্রেশন অছি। কিন্তু ডেটা এক্স্যাক্ট মানে তারিখর ডেটা ঔহান হিসাবে পুণ্ডরীকাব্দর এইগার বাপক পাথারকান্দি জরম অছে, কিন্তু বপাকর সময়হানাত মাইগ্রেশন অনার এহান ধারণাহান আমারাং খানি প্রবলভাবে আহের হানতে, তা প্রস্তাব দিলতা এহানরে পুণ্ডরীকাব্দ এইগার ইয়েহান হিসাবে, পুণ্ডরীকাব্দ বুলিয়া ইয়ে করি, এইগার ইয়েহান হিসাবে। হানতে ঔহান অইলে আমারতা নেক্সট জেনারেশন, আজি তো 50 বছর down the line, যেতা শৌতাই তানু এতালো স্টাডি করতাই যে আমি কুম্বাকা মণিপুরেত্ত মাইগ্রেশন অছি, ঔহানর ডেটা ঔহানর খানি আনুমানিক ইয়েহান পেইতাই। যে পুণ্ডরীকাব্দ এইগার বপাকর সময় ঔহানাত আমি মোটামুটি মাইগ্রেশনহান করেছিহান মণিপুরে। প্লাস আমার নিজস্ব সমাজর ইয়েহানও থাইল, অব্দহানও থাইল, যেসাদে ভাস্করাব্দ অসমীয়ারতা আছে বা বঙ্গাব্দ আছে বা আরকউ যে অন্য অন্য সমাজরতা আছে, আমারতাও হান থাইতই। ঔহানর লগে আমার ভুবনেশ্বরাব্দহানও আমি অ্যাড করেছি। এহান ক্যালেন্ডার এহান আমি বরাছি বা বিষু, তার পিছনে আমারতা রাস পূর্ণিমা, যেতা ইম্পর্টেন্ট যেতা আমারতা ইভেন্ট আছে, উতার যেমন সিম্বলিক ইয়েহান আমারতা বরানি, যেতা শৌ এতা যেতা গরে চেইতাই উতা তানু যেমন রিলেট করে পারানি আর কি, যে এহানতে আমার ক্যালেন্ডার চিত্রহান আছে, এহানতে আমার সমাজর ইয়েহান, কুমেইহান বা আমার ইয়েহান, সংস্কৃতিহান বুলিয়া। ঔহানাত আমি দুহান জিনিসর নিয়াম এখন প্রাধান্য দিছি, ঔহান ইলতাই, যেহান আমি কিন্তু এবাকা পেয়া, আমি লেখাত পেয়ার কিন্তু ঔহান চিত্র হিসাবে আমি ইয়ে না করেছি, মানে বরন ডাহানির এলা, যেহান কালীপ্রসাদ ওঝাই লেখিয়া গেছেগা তার লেরিকহানাত, বারো গিয়া মাদই সরার এলর এলা। ঔহানরে আমি খানি সিম্বলাইজ করানিরকা বুলিয়া চিত্রহান উপি বরাসি দোহানিও, যাতে শৌ এতাই খানি আরেকখানি হারপাকা, আরেকখানি প্রমোট অক ব্যাপার এহান। বরন ডাহানির এলা বারো মাদই সরার এলাহান আমি মনেয়ারতা কিতা এহানলো আরকু চর্চা অক, স্টেজে আরকু প্রোগ্রাম অক, এ বিষয়ে আরকু মানুষ চিন্তন করকা, আরকু এলা হংকরকা, বিভিন্ন ইভেন কলকাতাত মি মাতিং, আমার যে বেয়াপা যে টিমহান আছে, তানু মনেইতারাতাই বরন ডাহানির এলার গজে স্টেজ পারফরমেন্স করানি, তানু হবা রেকর্ডিং করা, কিন্তু ঔহানর প্রপারলি মিউজিক ঔহান বা ঔ হিসাবে স্টেজর মিউজিক ঔহান এবাকাও হংকরানি, যেমন তানু মনেইতারা বা আশা করতারা যে আমার সমাজেত্ত ঔসাদে যদি মিউজিক ঔহান অর, তাহলে তানু ঔহানলো পারফর্ম করতাই। হানতে এসাদে যে নুয়া জেনারেশন শৌ আইতারা তারে হারপুয়ানি যে বরন ডাহানির এলাহান কিহান, মাদই সরার এলাহান কিহান, ঔহানে ঔ জিনিস ঔহানরে আমি চিন্তা করিয়া আমার শ্রদ্ধেয় স্বপন দারে আমি রিকোয়েস্ট করিয়া ঔহানরে যেমন সিম্বলাইজ করানিরকা বুলিয়া চিত্রহান হিসাবে আমি ক্যালেন্ডারহানাত অ্যাড করেছি। অ্যাপার্ট ফ্রম আমার যে বিভিন্ন সামাজিক আরকউ যেতা ইয়ে আছে, যেমন ইয়ে, আরে আমার লামর দৌ হমা দেনা, উতো চিত্র উতাও আমি বরাসি। উতা বাদে আমার সমাজর ভারত বারো বাংলাদেশর বিভিন্ন ডাঙরিয়া মানু যেতা আসিলা, দৌ অয়া গেছিগা, তানুর জন্মতিথি, তানুর মৃত্যুতিথি, উতাও আমি বরাসি। এহানই আপাততহান, আর তো যদি ক্যালেন্ডারহান উন্মোচন অনার পিছে, চানার পিছে আমি আশা করতাঙাই যে কোনো ধরনর সাজেশন এহানাত আরকউ কিসাদে ইম্প্রোভাইজ করানি, কিতা করানি, এহানর গজে আমি এক্সপেক্ট করতাঙাই আর কি। যে কোনো ধরনর এরর বা আরকউ ইম্প্রোভাইজেশন বা করানি থাইলে সাজেশন ঔহান দিয়া দিক, এহান আমি একটা হেইচা থাইতে ভাবিলাম। ধন্যবাদ সন্তোষ স্যাররে। এবাকা আমি, সমীরদা আহিল, সমীরদা স্বাগত জানাইয়ার। এবাকা আমি পরবর্তী পালাত যারগা, আমি উন্মোচনর পালাত। উন্মোচনর পালার পিছেদে আমি এহান চেয়া, আক্রম চেয়া এহানর গজে প্রত্যেক আমার বহেদেসি গেস্টরাংত খানি খানি করে হুনতাঙাই। মানে হুদালা বহেদেসি গেস্ট নাগই, এপি হাব্বি আমারকা বিশিষ্ট অতিথি, এপি বহেসি গেস্ট এতাও হাব্বি জ্ঞানী গুণী, তানুরাংত আমি খানি হুনতাঙাই আকি আকি করে। এবাকা আমি উন্মোচনর পালাহান, হানতে হাব্বিগে দাদা আছি, হাব্বিগে আত লাগানি লাগতই। এবাজুদে আহান দা দে, এবাজুদে আহান দা দিং। দাদা। ধর, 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 কিছু নেই। এহানি বিলা দে, বাবু। এহানি বিলা দে। দে, এনো দে, এনো দে। হায়, হায়। হ্যাঁ, ঠিক আছে। এই ফটোখানি উঠে দাও। শ্রীকান্ত, আমিও হুমিয়ার গো তোর ক্যামেরা। হ্যাঁ, কিতা নয়, এই তো, এই তো। ওই তো, কিতা? হ্যাঁ। বাবু ধর। Olga. Thank you. Thank you, হাবিরে ধন্যবাদ। দে, হাবিরে দে। আজি মোরে আন্তর্জাতিক সংগঠন ইন্টারন্যাশনাল বিষ্ণুপ্রিয়া মণিপুরী অ্যাসোসিয়েশনে তার গুরুত্বপূর্ণ সভাহাত মোরে সভাপতির দায়িত্বহান নিভানির কাজে মোরে মাতলা হানতে মি হম পালন করতেগা হাব্বি গিরিথাইর সহযোগিতা চাউরি, বারো মঞ্চে বহেসি গিরিথাইর সহযোগিতা চাউরি। কারণ আজিকার সংগঠনেও কিন্তু আন্তর্জাতিক মানর সংগঠন, আজিকার আলোচনা সভাহানও ঠিক ও লেভেলে অ্যাসেম্বলি অনারলো আমার ইন্টারনেট বা আমার ফেসবুকর মাধ্যমে অ্যাসেম্বলি এপিসোডে মতামত ওয়াইতই। এক্ষেত্রে আমার আজি বহেসি যেতা হাব্বিগি প্রত্যেক একটা জুয়েল আমার সমাজে নিয়া বহু চিন্তা করতারা, বহুদূর আগুয়াসি। হাব্বির সুস্থ মতামত চেয়া সুস্থ সহযোগিতা চেয়া আজিকার হুকাং সভা কিন্তু মাতলাতাই যে আমি পইলা মুঙে বহেদেছি সভ্যবৃন্দরাংত খানি খানি করে হুনিক। হায়। সংক্ষিপ্তভাবে খানি খানি করে হুনতাঙাই। হানতে আমার এ দাদা মা। তোমার এই যে আইবিএমর এইমস এন্ড অবজেক্টিভ খানি করে আমি বিস্তারিত করো না। যে কোনো আগে। এইমস এন্ড অবজেক্টিভ খানি আর বাকিটাতে তো ওটাই তো ভালো লাগে। হায়। আসলে এহান নিরেত্ত অ্যাকচুয়ালি জেনারেলি কথা আছে, আমার অর্গানাইজেশন এহানাত আমার মানু যেতা আছে, বেশিরভাগই কিন্তু metro cities, Indian metro cities, বাংলাদেশর সিটিজে বারো বিশ্বের বিভিন্ন কান্ট্রিজে কারণে, লেখাপড়ার কারণে গেছিগা। গিয়া আসিগা কিন্তু সমাজত্ত দূরেই আছি, সমাজরে বানা পেইতারা। সমাজর কা বুলিয়া কন্ট্রিবিউশন আহান নিজর ক্যাপাসিটি অনুযায়ী করানি মনে। হানতে এবাকাতে করানি মনেইতারা হানতে প্ল্যাটফর্ম আহান লাগে। ও প্ল্যাটফর্ম আহানর কা বুলিয়া ইন্টারন্যাশনাল বিষ্ণুপ্রিয়া মণিপুরী অ্যাসোসিয়েশন। এহানাত ভারতর বিভিন্ন যেতা সিটিত আছি, বাংলাদেশর সিলেট, বারো ঢাকা, বারো বিভিন্ন অন্য জায়গাতেও আছি। অস্ট্রেলিয়াতে, আমেরিকাতে বিভিন্ন জায়গাতে আমার মানু আছি। তানু হাবিও ইয়ে আছি। তানু মনেইতারা তার কন্ট্রিবিউশন করানি মনেইতারা। মানে প্ল্যাটফর্ম এহান, এ প্ল্যাটফর্মের মাধ্যমে কোনোগই ফিনান্সিয়ালি কন্ট্রিবিউট করতারা, কোনোগই ইন্টেলেকচুয়ালি কন্ট্রিবিউট করতারা, কোনোগই human resource contribute করতারা। এরে হাব্বি রিসোর্স এতারে কম করিয়া সমাজরে যেমন কন্ট্রিবিউশন আহান করানি, ভ্যালু এডিশন আহান করানি। আমার তো কোনো অর্গানাইজেশনের লগে কোনো কম্পিটিশন বা আমি এটা করলাম ওটা শো করানি কিছু তাও নেই। আমার উদ্দেশ্য আহান ইলতাই value addition to the community. আচ্ছা, ও ভ্যালু এডিশন ওহান আমার ক্যাপাসিটি যেহান তো পারি আর ওহানই করে পারি। হয়তো বা এক্সপেকটেশন নিয়াম হইতে পারে, কিন্তু হয়তো বা আমি ওহান তো নোয়ারি আর, কিন্তু আমার ক্যাপাসিটি যেহান করে পারি আর ওহান করানি আমি চেষ্টা করি। যেমন এই যে হুকাং এহান, আরে, বিষ্ণুপ্রিয়া মণিপুরী ক্যালেন্ডার এহান। এহানর, এরে ব্যানার এহান, ওদের ব্যানার এহান হঙ এটা ঘোড়ামারা বাংলাদেশ। এরে লেখাহান, ডিজাইন আহান এটা সিলেটে, প্রিন্টও এটা সিলেটে। আর ক্যালেন্ডার এহান আতাহি। ক্যালেন্ডার এহানর কনসেপ্টহান ইন্ডিয়ার বারাত্ত আছে হান। এহানর ডিজাইন আহানও এটা সিলেটে। বারো এরে, ইয়ো এটা, এরে কার্টুন এটা, এটা আমার স্বপন দাস শিলচর। বারো আর খুব ডেটা যেতা আছে, ওটা আমার ডক্টর সন্তোষ বারো সুশীল দা বাংলাদেশে দুগি তিলইয়া যে আমার সমাজর, ভারত বারো বাংলাদেশে ডাঙরিয়া মানু যে তিথি ওটা নিকালানি এটা কিন্তু আমার সুশীল দা বাংলাদেশর বারো ডক্টর সন্তোষ দুগি তিলইয়া করেছিল। আমার ইয়ো ডেটাহান, গোবিন্দবাড়ির যেটা ব্রত তালিকার যেটা একাদশী ডেটা ওহান আমি ব্রত তালিকাত তুলেছি। আমি উপির সেবায়েত গিরকে আমার নিয়াম পারা পাংলাক। Fund Australia, America, লন্ডনেত্ত আহের, ইন্ডিয়াত্ত দিয়া, বাংলাদেশেত্ত আহের। বিভিন্ন বাংলাদেশেত্ত মেম্বার্স আছি, ইয়ে আছি। এরে হান সেম আমি কিন্তু বাংলাদেশে এবাকা উন্মোচন করতাঙাই, বা বাংলাদেশে আমি দিয়ে হানা, কেন হইতে পারে কতদিনের ভিতরে। হ্যাঁ, ঠিক আছে। আমি 2020-এ আমার সংস্থাগর ও, সাদা। হাই না, ডিসি অফিস এখানে, হাই দে, হাই দে, হাই দে। না, তা ডিসি অফিস তার main branch, main branch. High দে, হাই আসো। 2020-এ আমার আরম্ভ হইল। আরম্ভ না, রাজনীতি আমি কিতা কিতা করেছি, মানুষ কাম কাম করে। আমার তো অ্যাকচুয়ালি প্রাইমারি আমার উদ্দেশ্যহান ইলতাই ভাষা সংরক্ষণ। এহান হইল যে আমার 1 নম্বর, আমার মিশন এহানর, অবজেক্টিভহানর 1 নম্বর হইল যে আমার ভাষাহান সংরক্ষিত করিয়া। আমি যেতা শহরে, মেট্রো সিটি বা বিদেশে বাড়িতে থাই, এতাই মোর মতে এতাই হয়তো ভাষাহান আমি অতিরিক্ত খানি বানা পেয়ার। যেতা আমার সংলগ্ন, যেতা আমার এতদ অঞ্চলে যেতা আছে, আমার ভাষা যে বেনিয়াম হইয়া আছে, তা তানু এ ভাষা, আমারতা মনে অরতা, তানু হয়তো ভাষাহান খানি কম বানা পেইতারা। কিন্তু আর লগে আরাক জিনিস আহান আমি দেখিয়ার যে যেতা বিদেশ বাড়িত যেতা থাইতারা, এপেই তানুর নেক্সট জেনারেশনে ভাষাহান যে মরিয়া যারগাহান আমি আমার কতগো মানু এহান উপেই থাইয়া অনুভব করিয়ার। কারণ দেখিয়ারতা যেতা দিল্লিত থাইলে তানু শৌজিপুনতার লগে ওপেইর লোকাল ভাষাহান করতারাহান। তো ও শৌতাই আমার ভাষাহান এমনউ সীমিত মানুর ভাষা। এমনউ আমি গত 2012 ইংরেজিত আমার পয়লাকার ELA যেহান endangered language association বুলিয়া আহান আছে আমেরিকার, যেহান মানু নাঙহান পাহুরলু, বাকা আমার ডেপুটেশন আহান আছিল, ওহান আমার উত্তম বারো আমার এরে, উত্তমদা, যেগো নিউ ইয়র্কে আছে, বারো এরে আমার কুমকুমদির জেঠাপুতক, না? কল্পনীল। কল্পনীল। হ্যাঁ, কল্পনীল। হ্যাঁ। কল্পনীলে তানুর দুই আমার তরফে তো এভাবে ডেপুটেশন আহান দেনা আছিল, আমি ডিটেইল আনা হয়েছিল। ওবাকা তো আমি কতিহান মানু কিয়া ওহান ELA দিয়া পৌঁছেগা। ওবাকাই আমি ওবাকা যে আমি এহান ELA তে বাকা কিসেতা করলাং, কিসেতা মাতা এহান ভাষাহান সংরক্ষিত করানি লাগে। 2012 তো আস্তে আস্তে এহানর মধ্যে আরাক ডাঙর কন্ট্রিবিউশন আহান আছে তা আমার বাংলাদেশর সুশীল বারো অসীম, যেবার আমি তুঙ্গথাং দিয়েছি। এতার আমি অনলাইন ডকুমেন্টেশন আছে। আর এহান যেমন এবাকা পেয়ে আছি, কিন্তু পরবর্তী যেতা যুগ যেতা আইতই, ওটাই কিন্তু যে কোনো জিনিস আহান বিসারতে বা পাকরতে বা চেইতে, খুবই পাকরতাই গিয়াই ইন্টারনেটহান খুলতে গেল। এছাড়া আজিকালি ডিজিটাল ছাড়া আমি লেরিক উতা পাকরানির লাইব্রেরিত গিয়া বিসারিয়া যে কোনো মানু আগর সম্বন্ধে হারপেইতৌ, ভাষাহান সম্বন্ধে হারপেইতৌ, যে কোনো জিনিস আহান সম্বন্ধে হারপেইতৌ, পইলাই গিয়া মোবাইলহানাত গুগল করতে হবে। যে আজিও, আজিকার অনুষ্ঠানহানাত এহান গিয়া চেইতাইগা তা, গুগলে গিয়া চেইতাইগা, আমার মানু যেতা আছে। ভাই, এহান তো করলা নেই না করলা নেই। তানু গিয়া লেরিক বিসারে আনো। আনতে ভবিষ্যতে এহান হইতো তা উদ্ধারে অনলাইন ওয়ার্ল্ড এগো, ক্লাউড এগো। কিন্তু আমি চেয়া তা আমার অনলাইন ওয়ার্ল্ড এগো যে মানু কাম করিয়া গেলা, গত 25 বছর ধরিয়া দুগো মানু কাম করেছি, আগে তাই উত্তম বাংলাদেশর, আরাক আহান তাই খুশি। গত 4-5 বছরে দেখলাং তা আমার এক সময় আমি, আজ তো প্রায় 10 বছর আগেকার ইয়ারি আমি, অনলাইন ওয়ার্ল্ডে পৃথিবীর যত ভাষাগোষ্ঠী আছে, এতাত হাব্বিত্ত নিয়াম আর্টিকেল আছিল তা বিষ্ণুপ্রিয়া মণিপুরী সমাজ। 25,000 আর্টিকেল, যেবাকা বাংলারতা 2000 পেয়া দিয়েছে। বাহ। ওবাকা আমারতা ইলতা 25,000 আর্টিকেল অনলাইন। এহান ওইতই মেইতেইর তাতে শুক্র নিয়েছি। ওবাকার ডোমেইন এগো যেগো manipuri.com। মানে manipuri.com এগো ডোমেইন এগো কিন্তু আমার মানে আমি লইয়া থছি, উত্তম দা লইয়া থছি। এবাকা খাইয়ে কিন্তু তানু manipuri.com এগো ইউজ করেই নোয়ারতারা, এগো আমি লইয়া থছি। বাহ, সুন্দর। কিন্তু যেই হাতে অনলাইনর ইন্টারনেটর আগ্রাসন এহান বাড়ি, হাইওরতা এখন আমার প্রতি অ্যাটাক এহান যোগ। আরাক জিনিস আহান, মোর পার্সোনাল বক্তব্য এহান মাতে জিঙ্গা। এহান অন্য অনেক মানুর লগে বিপ্লবাসী দ্বিমত হইতে পারে। খাই কিন্তু আমারতা কোনোদিন মিত্র না হইতাই। খাই সব সময় আমার শত্রু। আমার আইডেন্টিক্যাল শত্রু, আমার এক্সিস্টেন্সর শত্রু। খাই এগো কোনোদিন মোর মিত্র করা নোয়ারে। তাহলে আমারে ডাঙ্গাল দিয়া খেদিছি তা আমার সাহিত্য, আমার জাত, আমার সংস্কৃতি, আমার রাজত্ব দখল করিয়া তানু পেয়া আমারে নিকালা দিছে। আমার ভাষারে মানুরে পেয়া, আমার ভাষাহানরে পেয়া মারিয়া, আমার ভাষার মানুরে তানু তানুর ভাষাহান করিয়া দিবাই। সুন্দর। হানতে, এবাকা কিহান করতারা খাইয়ে তাই, স্টেট তানুর তাতে পয়সা আছে, রাজ্য আছে, হাবিতা আছে হানতে, আমার জাতহানর গজে তানু অনলাইনে উইকিপিডিয়া দিয়া অ্যাটাকহান করেছে। যে আমি বিষ্ণুপ্রিয়া মণিপুরীহান তানু সেজা যে তানু আমার নাঙহান দিয়া থইতারা কথা বিষ্ণুপ্রিয়া মেইতেই। তো এহানর একটা বিরাট ডাঙর সমস্যা আনা তানু করেছে। হানতে আমার এরে সংস্থাগর বাহিরে বাহিরে হাবি আইটি করতারা হানতে আমার তো এরে জিনিস এহান ভবিষ্যৎ প্রজন্মরকা বুলিয়া ঠিক করে দিয়া থনা। আর 3 নম্বর উদ্দেশ্যহান অইলগি আমার, আমি তো যেমন বিদেশে আছি, আর হাবি আমার মেম্বার বিদেশে, এবাকা বিদেশে সেটেল অয়া আছে, অস্ট্রেলিয়া হোক, ইউরোপে হোক, আমেরিকা হোক, হাবি সেটেল অয়া আছে, তানু আনা নোয়ারতারা, ফিজিক্যালি যেভাবে সন্তোষে মাত্র। হানতে আমি যে যে মানু নিজর সম্পত্তি বেচিয়া হোক, নিজর সময় হেরিয়া হোক, নিজর উপার্জনর পয়সা উতা লাগিয়া হোক, সমাজর কাবুলে যেতাই কাম করতারা, অনর্গল কাম করিয়া যেতারাগা, কত কথা হুনিয়া, কত নিন্দা হুনিয়া, কত কিতা হুনিয়া, নন স্টপ কাম করিয়া যেতারাগা। আমি দূরে থাইয়া দেখিয়া, উতারে কোনো ধরনর পার্সোনাল বাছ বিচার না করিয়া, যাতে এক মানুগো পার্সোনাল লাইফে কিহান করেছে, কার লগে তিলসেগা, কুম্পে কিতা করেছে, এতাত আমি না গিয়া ও মানুগর সমাজর প্রতি দায়বদ্ধতা থাইয়া এ সমাজ এহানরে কিহান দে পারেছে, এহানর মূল্যায়ন এহান আমি ক্ষুদ্রভাবে যদি করে পারি, আর ওহান আমি করার চেষ্টা করি। যে কারণে আমি 2023-এ বাংলাদেশর মণিপুরী থিয়েটার গ্রুপ যেহান আছে, আমার একমাত্র আমার মণিপুরী থিয়েটার বাংলাদেশর যেহান তার রাষ্ট্রপতি পুরস্কার পেয়া দিলা। তাহলে আমি 2023-এ আইকন অ্যাওয়ার্ড বুলিয়া হান দিয়া, যেহানাত আমি 1500 US dollar, যেহান বাংলাদেশ মানি ঔ সময় 1,78,000 টাকা আছিল, ঔহান তানুরে প্রদান করানি আছে, আর বাকি গণ্যমান্য ব্যক্তিবর্গ আছিল ঔহান। এবছর আমি হাবিয়ানে দেখলাম, আমি আইকন এওয়ার্ডহান করেছিলাম। আমার সমাজর মানু আগো যেগো দুর্লভছড়াত কোনাকতো আমি দেখিয়ার যে অনর্গল তা এগোদৌ নাগই হৌদৌ নাগই, কলাক্ষেত্রে তার কাম করিয়া যার। আমার চন্দ্রকান্ত, চন্দ্রকান্তি। চন্দ্রকান্তি। তারে এবছর ডাহিয়া আমি আইকন এওয়ার্ড। এছাড়া আমার সমাজে বাংলাদেশে হোক, ভারতে হোক, যেবাকা আমার এরে নামকরা শিল্পী হোক, যেতা এতা যেবাকা নুয়ারাইয়া পড়তারা, আর্থিক খানিকটা পয়সার কা বুলিয়া ট্রিটমেন্ট এতা করে নুয়ারতারা, ঔবাকা আমি আর্থিক সাহায্যহান আমি বাংলাদেশেও করিয়ার, ভারতেও করিয়ার, ঔতা আমি না মাতলি হবা, কারণ আমি তা প্রচার করানি না। এছাড়া যেমন ওটা বাংলাদেশে আমার ইতেইমাগো আখুলিগো থাইরিগো, ঘর দুয়ার হাবি বউ না বাগা। ঔবাকাতেই আমি ঘর হংকরে দেনা, তেইরে খানি আর্থিক সাহায্য দেনা। অথবা যেমন হুরকা হুরকাং শৌ, যেতা টিউশন ছাড়া যেতা পাকরতারা, যেতা এপিএসসি দেনা মনেইতারা, বা মেট্রিক হবা করে পাস করেছি, higher secondary pass করেছি, ঔতারে আমি তানুর গ্র্যাজুয়েশন পেয়া চুপচাপ তারে সাহায্য করিয়া যানা আর্থিকভাবে। ঔতা আমি নিরন্তর আমি করিয়া যাই। এহান অইলতে আমার ক্ষুদ্র উদ্দেশ্য। আর এছাড়া সমাজর অন্যান্য যেতা সংস্থা আছে, বাকি যত সংস্থা হোক, তানু যে কাম করতারা, ঔ হাব্বি কামরে আমি সাপোর্ট করিয়ার। আমার ঔ কাম সম্বন্ধে আমারতা কোনো ধরনের মত নেই, অভিমত নেই। আমি ইন্টারন্যাশনাল বিষ্ণুপ্রিয়া মণিপুরী অ্যাসোসিয়েশনের তরফে আমার সমাজর অন্যান্য সংগঠনে যে যে কাম করতারা, ঔ কামর প্রতি আমি কোনোদিন মূল্যায়ন নাও করি। না করিয়ার কারণ ঔতা করানির মতো ক্ষমতা আমার নেই বুলিয়া আমি মনে করি। ঔহানলো তানু যে কামহান করতারা, আমি যদি ঔহানাত যদি আমার তরে কোনো ধরনের সাহায্য বা সাপোর্ট বিচারতারা, ঔ তাহলে আমার সাধ্য মতো যেহান অনা পারে, ঔহান আমি করতাম না। কারণ কোনোগোর লগেও আমারতা দ্বিমত নেই, কোনোগো আমার হাব্বি আমার কাপড়, আমি চেয়ারতা হাব্বি আশীর্বাদ, আমি আমার কারণ আমার কামর ধরন এহান তাই হাব্বি সংগঠনেত্ত খানি আলাদা টাইপর ধরন। আমি তো সন্তোষী যেহান মাত্র আসি তার তো খানি ভ্যালু এডিশন আহান করে দেনা। যেহান আমি করে ফাইন্যান্সিয়ালি হোক, ইন্টেলেকচুয়ালি হোক, করোনার সময় তা আমার ঠার রে পাহুল্লা তাতে কিসাদে করানি, করোনার সময় হাব্বি গরবে আসিলা। আমি কিতা করলাম, হুরকাং ক্লাস 6-এত্ত ক্লাস 12 পেয়া অনলাইন এরে আমার ঠারর কবিতা প্রতিযোগিতা এহান অনলাইন করবা আসিলাম। ক্লাস 5-র শৌগত্ত করিয়া ক্লাস 12 পেয়া। ঔহানাত ভারতর মানু, বাংলাদেশর মানু, কানাডার শৌ পেয়ারি অসিলা। এহানাত আমি পুরস্কার করলাম। আনতে আমার যত সাহিত্যিক কবি আছি, এতা লেখালেখি করতারা, এতা কমসে কম হার না পেইতা, বাকি শহরর তাই যেগই করতারাগো নিজর পয়সা লই করে নিজর ঘরে থইতারা, পাকরে ঘুরা। কিন্তু শহরর মানু করে যেগো চাকরি করে, ঔগরে তোর শৌগরে অনলাইনে কবিতাহান পাঠ করা বুলান্তে, ঔগো যেগো বাংলাহান হিকুয়ার বা হিন্দিহান টটরার, ঔগো কমসে কম হার পেল নাই যে ব্রজেন্দ্র বুলিয়া কবি, সাহিত্যিক আগো আছে, কবি আগো আছে, ডক্টর কালীপ্রসাদ সিংহ বুলিয়া আগো আছে। এতা হার পেলা না। হ্যাঁ। হার পেয়া দেখি কমসে কম বাপকগরাং নলেজহান নেই। আমার উদ্দেশ্যহান তাই এরে ভাষাহান যাতে না মরিয়া যাকগা, এহান এবাকা এরে আমার এরে ইস্টার্ন নাগরীলো ইকরিয়া। আমি এহান চেয়ারতা পিছেদে, কারণ ইস্টার্ন নাগরী তে এবাকা ধীরে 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 পাকরে পুরা নেয়ই যিতাই। আজিত্ত 20 বছর পিছেদে পাকরে পুরা নেয়ই যিতাই, যেহেতু বিদেশে যেতা থাকে। কিন্তু আমার সাহিত্য সংস্কৃতিতা যাতে না পাকরে, তাহলে আমি পিছেদে কিহান করার চেষ্টা করতাঙাই, এতা রোমানে খানি ট্রান্সফার করার চেষ্টা করতাঙাই। যাতে পাকরানি কমসে কম, আমার য়ারি এতা পাকরানি, কবিতা পাকরানি, মানুর জীবনী এতা পাকরানি। কিন্তু এহান উদ্দেশ্য, এহানই হুরকাং হুরকাং উদ্দেশ্য, এছাড়া আমার ডাঙর উদ্দেশ্য নেই। আমারতা কোনো সংস্থার লগে কোনো মানে আতাত নেই বা এগেনস্টেও নাগই, ফরেও নাগই, আমি হাব্বিরে সম্মান করিয়ার, সমানভাবে হাব্বিরে সম্মান করিয়ার, কোনো মানু আগর কাম আহানর মূল্যায়ন আমি নাও করি। বারো আমার সংস্থাত্ত কোনো মানু আগই কাম হবা কাম আহান করেছে বা শক্তি কাম করেছে বুলিয়া আমারতা কোনো ধরনের অভিমত নাও। এহান অইলতে আমার সংস্থার সম্বন্ধে হুরকাং বাঙালিহান। ভবিষ্যতে আমি, আচ্ছা, এলাকা হান মাতি এহান ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী অ্যাসোসিয়েশন বুলিয়া আছিল। এহান গত ডিসেম্বর পেয়া আছিল, কিন্তু এহান চেঞ্জ করলাম, কারণ আমি যাই বিদেশে যেতা সেটেল অইয়া আছি, তানু মাতলা হানতে, কারণ আমি তো এবাকাতে পার্মানেন্ট রেসিডেন্ট অইয়া হদি। আমি তো না ভারতর, তা না বাংলাদেশর। হানতে আমি আমারও বলি। এহানতে আমারতা অ্যাকচুয়ালি আমারতা মেইন প্ল্যান আহান আছিল যে আমি আমারতা এহান সংস্থাহানর মেইন রেজিস্ট্রেশন তিনহান জাগাত করা। আহান ভারতে, আহান বাংলাদেশে, আহান ইউকেত আহান। তিনহানি অইতই, বা অনার পথেই চলেছে ঔহান। হানতে এহান পিওরলি যেমন আন্তর্জাতিক সংস্থাহান, যেমন পিছেদে হাতে মাতলো এহানর ডিজাইনহান বাংলাদেশে আছে, প্রিন্টিং, কন্টেন্টহান আরাক পেইত আছে, প্রিন্টিং আকপেইত আছে, ঠিক আছে, হাব্বি আকপেই যেমন গাঙহানর দেখি, তিলইয়া কাম এহান করে, এহানই আমার উদ্দেশ্য বারো এতদিন যে কামহান করিয়া গেছি। হ্যাঁ। এছাড়া এবাকা আমি, আচ্ছা, অ্যাপ। অনলাইন অ্যাপ আহান আছে আমার, যেমন এরে বিষ্ণুপ্রিয়া মণিপুরী ক্যালেন্ডার বুলে অ্যাপ আহান আছে। মানে এখন যেতা ফোন আছে তার আপাতত iOS না, অ্যান্ড্রয়েডে আছে, যেগো করে পারতারা। ও অ্যাপ ওহান ডাউনলোড করলে আমার ঠিক এরে ইয়েহান বিষ্ণুপ্রিয়া মণিপুরী ক্যালেন্ডার। বিষ্ণুপ্রিয়া মণিপুরী ক্যালেন্ডার। ওহানর অ্যাপ আহান আছে, ওহান মানে মোবাইলে হাবি জানা পারতাই। ওহানাত আমার যত এরে যত আমার মানে মানু নিজর মানু আছি বা এতা কুম্বাকা জরম অসি, কুম্বাকা দৌ অসি, এতা হাবি ডিটেইলিং হাবি উপি আছে। হারপা পারতাই। তে ওহান অ্যাপ ওহানও আছে। ওহান সরকার অ্যাপহান, যেহেতু আমি এহান বৈশাখেত্ত চৈত্র পেয়া করলাং হানতে, সোমবার এহান আপডেটেড অইব। মানে সোমবারেত্ত এহান অলরেডি অ্যাপহান আছে, ডিসেম্বর, জানুয়ারি পেয়া, কিন্তু সোমবারেত্ত আমার নুয়া অ্যাপ এহান এবাকা। আশা করি দাদা, মি যতহান মাতলু। না, না, ও ভাই। আজি সংগঠনর সক্রিয় কর্মকর্তা আমার সন্তোষ বারো ব্রহ্মানন্দ যে ব্যাখ্যা করলা, তা ক্যালেন্ডার সম্বন্ধে বা সংগঠনর লক্ষ্য সম্বন্ধে। আমি এবেই নাংহানি পইলে আমি আগে আহিলতা ইন্দো বাংলা। আর তার চিন্তার উন্নয়নে গিয়া ইন্টারন্যাশনাল বিষ্ণুপ্রিয়া মণিপুরী। কিয়া বুলতে সমস্ত বিশ্বের যে তরুণ যাবে দিশাহান দেউরি তাই, এহান তানুর বক্তব্যে আমার লক্ষ্য বর্ণনা কর্তা ব্রহ্মানন্দ নিয়ামপারা হবা করে উপস্থাপনা করলো। এবাকা আমি আসরকারত্ত মুহাত আনিক মানে, তি লেসলাম দর্গ নাই মে মাতর মি কারে কারে। তি মাত, তি মাত। তি ওয়ান, এহান তি আহ্বান কর কারে কারে। কিন্তু আমার সংস্থার নিয়ম আছে। হ্যাঁ। আমি আইকন অ্যাওয়ার্ড করলাম। আমি যেহেতু আমি ইন্টারন্যাশনাল বুলিয়ার হানতে আমি টাইম এহানরে জবর প্রাধান্য দিই। নেন সময়, নিয়ামপারা। কারণ আমি 10টার সময় আমি অনুষ্ঠানহান বলেছিলাম, আমি 9:30টাত আমি একদম প্রিপেয়ার্ড হয়ে আছি। হ্যাঁ। আমার আইকন অ্যাওয়ার্ড ওহানো আমি 4টা বলেছিলাম, 3:30টার সময় আমি রেডি আছি। হ্যাঁ। যেহেতু আজি আমি এপি অনর্গল টটরে না। আমার সময়হান নাও খেতাঙাই। কারণ হাব্বিরতাও নিজ নিজ কাম আছে। হুকাং হুকাং করে সংক্ষিপ্তভাবে আমি আমি ব্রহ্মানন্দ চালিয়ে যাক, বাকি মানে। আমি পয়লা আসনে বসে এখানে কিছু একটা ওর টাঙাই তুললাম। পয়লা আমি আমার ডক্টর হরেন্দ্র জাগিরক করে ব্যাখ্যা কথা মাতিল। তার পিছনে আমি আমার রাঘব জাগিরক, মোর নিজ মোর বানা পড়ি যাবো। ডক্টর জ্যোতিকান্ত রাজকুমার গিরক। হরেন্দ্র জাগিরক। ব্রহ্মানন্দ, দস্ত সাইন লওয়ানির ব্যবস্থা করলে হবে। সিগনেচার? কুমির। রঞ্জিত সিগনেচার লবে। তোমার সইহানর স্পেস। আরে, এপেত্ত দিয়া, এপেত্ত, এপেত্ত। আইবিএম খানি কনফিউজ হয়ে আর তার মানে আমি বান্দারা আনতে তার আমার সমাজর কর্মধর্ম নাহলে বান্দারা আনতে লাগে আসলে এখন আমি বিবেক না করা নেই। বান্দারা কি আছে এখন তারা ওখানে ওই না বান্দারা যেভাবে কি আর কি আমি বন্ডিং আনা পাই আর সোসাইটি বন্ডিং আনা পাই বান্দারা আনতে লাগে এখান থেকে হবা হবা কামর মাঝে, নিয়ামপারা হবা কাম আছে, নিয়ামপারা আমি আনন্দ আর আমার আইবিএম সংস্থা কাম, আমার কাম, নিয়ামপারা পয়সাও খরচ করে তারা সোসাইটিত্ত কালেকশন করিয়াও না করি বা হিউজ কন্ট্রিবিউশন আমি লইয়াও না করি, আমার আমি প্রচুর না করেছি, বরং আমি প্লেয়ার আছি। নিয়ামপারা কাম করতারা। আমি নিয়ামপারা অন্যান্য যে আমি সংস্থা জড়িত আছি, এটাও আমি ইন্সপিরেশন পেয়ার। এই ক্যালেন্ডারে আনার পর যে আমি আজি গার্ডিয়ান রাজকুমার আইআরওপি, যদি আমার এই কথা হান্টরানিকা মাত্রা আমি কি হান্ট করতাম, আমি চিন্তা করি, আর এই চিন্তা করে করে মন্দিরত কইলাঙ্গা, তা কিহান ডিসাইড করলো, মি কিহান ডিসাইড করলো, আর ক্যালেন্ডার আনার গজে কিতা করতা। আচ্ছা, মোর আখানি অনুরোধহান যে, এই ক্যালেন্ডারহান আরাকখানি ইমপ্রুভ অইলে হবা অইতই বুলিয়া আমি মনে আমি আরাকখানি খরচ করানি। ইয়া বুললে বহুত ইম্পর্টেন্ট জিনিস, 12হান পাতা হবা, মোর মত। 12হান পাতার মাঝে প্রত্যেক মাহানর লগে যে অকেশনও রিফ্লেক্ট না হইও না। কিন্তু আমার যে সংস্কৃতিহান যেটা আমি মান করেছি মেলাত, এটা আমার ভবিষ্যতে সবে এবাকার শৌ হার না পাসি আমার self help culture আগরা হই, গ্রহণ করে লাগা, দান দিলা, মুষ্টি চুনলো, এটা আমার self help culture হয়। ওহান যদি আর্ট সম্বন্ধে আছে যে কি, কারণ আর্টিস্ট যদি মানে হবা করে রিফ্লেক্ট করে তারা, হয়তো আর ও হবা না, হবা না। ইয়া বলে কি হাবিত্ত বাং যে আমি ওরে ফটোহান যেবাকা দিতা, ফর এক্সাম্পল আমার দিতা। ফটোহান চেইবাং যে আমার তো ওরে ভাগ ভাগ করিয়া দিয়া, কমা দিয়া। ওহান আমার কাছে দেখলে প্রত্যেক ইয়াং জেনারেশন ওকে ইমপ্রেস অইতারা, আমার কালচার ওয়ালা প্রাউড অইতারা। যে আমার কালচার ওহান টাচ না, যেটা মান করিয়া আছে। বিশেষ করে self help culture ওহান আমার ইয়াং জেনারেশন, আমি তো পাচ্ছি বা আমি যেটা আর্লি 70s এ ডাঙর অছি, মানে, 80s এ আমি খালি, 90s এ, 70s এ আমি বয়স ঠিক আছে, ইয়া আছে না, আমি নিজে পাল্লা দিচ্ছি না। এবার পাল্লা বুললে হার না অফিসার আমার সঙ্গে, মুষ্টি চোর বুললে হার না অফিসার, আর ওরা ওই ডাঙ্গু লাগা, আর একটা গাগর কাকে খাই লাগা। একদম সোসাইটির মাঝে বন্ডিং আনা ছিল আনা বাকা, এলাকা নেই ওই জায়গা। আমি নেই তা না, আমার সোসাইটির বন্ডিং আনা আছে, এলাকাও আছে। কিন্তু ওনারে আমি এবাকা সিচুয়েশনের পরিস্থিতির কারণে ওনারে আমি ইয়ে করে নোয়ারি। বন্ডিং আছে, কি বন্ডিং থানাই লাগতো। বন্ডিং আনতে আমি তে ইমার পেটগত থাইতে তো বন্ডিং আন পাচ্ছি। ইমার পেটগত থাইতে আস্তা গাঙ মানে পাঁচশো আছে, কুটুম কাছে 500 আছে, আমি তো তারা ঋণে আছে। হাবি ঋণে আসি সোসাইটিটা। গতিকে অটোমেটিক্যালি আমি হাবি বন্ডিং আমার তো একটা পথ পানা লাগে, আমার একটা ইয়ে পানা লাগে। কিন্তু আমার ইয়াং জেনারেশনে, অর্থাৎ আমি বারো আর পাতাও না, একদম হত্যা করে আমার কালচারও আমি, মানে, ইউনিক যে আমি কালচার আছে, মানে, রিফ্লেক্ট না, বারো আর একটা বিষয় তো আমার আইবিএম এ, আমার রিকোয়েস্ট আমি হানি মাতিয়া, তারা হাবিরে ধন্যবাদ। ধন্যবাদ, ব্রহ্মানন্দ। এটা ডরপিয়া আসলে। তা বললে, সমীর দার পিছে যে মরে এটা না না, ওয়ালে যেতে কোনো আইন না নাই। তো, আজিকার আমার বর্ষপঞ্জিকা গাঠিমুখানির ভূমি আমার বয়স সভাপতি গিরক ডক্টর প্রভাত কুমার সিংহ, মঞ্চে উপবিষ্ট শ্রদ্ধার পাত্র, সমাজপ্রেমী, আর খুব ডাঙর জিনিস হিসাবে আইবিএম এর আমার সদস্যবৃন্দ, আমি শুভেচ্ছা জানাই। মি নিয়াম সময় না হইতো, এমনি ভিতরে কোনো কিছু নেই। মাটি দীঘল করানির সাথে ম্যাটেরিয়ালস নেই। আর তুমি খালি ক্ল্যারিফিকেশন আহান দি, যে ক্ল্যারিফিকেশন তো মাতানি লাগে না, ওই মাতানি লাগে। যে আমারে যেবাকা কলেজে যেবাকা ফোন করেছিল, যে প্রোগ্রামে আমি করানি পাবো। ওপে অ্যাকচুয়ালি ওনার কথা যাতে শনিবারে ওনার কথা আছে। তো শনিবারে হইলে কি আর করে যে আমার একটা ইনস্ট্রাকশন আনতে পড়ে কলেজে যে কোনো বাইরের প্রোগ্রাম কলেজে না করানি পাবো। কিন্তু যেহেতু এরিয়াগো কলেজগো বিষ্ণুপ্রিয়া মণিপুরী কলেজও আনতে, মি কোনো যত সংস্থা আছে, যত আমার মানে রিলেটেড আছে, ওটাই করে পারবো, কোনো অসুবিধা নেই। কিন্তু যদি আমি 5টা বা 6টার পিছনে যদি করানি হয়, ওখানে কোনো অসুবিধা নেই। ওখানে আমি রিসপেক্ট করানি না পারি, আর ওখানে আমার জিবি প্রেসিডেন্ট আমার স্যার আছে আনতে ঠিকঠাক। ওখানে শুক্রবারে আমি মাতেছিল যে করানি বুলিয়া মাদামে। তো ওখানে তো খালি অসুবিধা আহান করি, ওখানে দায়িত্ব খালি দিলে দিলে শনিবারে নিয়ে লাগা। ওখানে ক্লারিফিকেশন যাবে, মোরে ভুলটা হয়েছে। 2 নম্বর আমি চাই, সন্তোষে যেবাকা মোরে ফোন করেছিল, আনতে, ইয়র হারপা না, কিয়া বুললে, কলেজর মোর কনফারেন্স রুমে থাইতে, মোরে ইনভাইট না করলা। এক রুম সাউথ আগর। আটটা। হ্যাঁ? হাই। আসরগত। হাই, হাই দে। ঠিক আছে। আমার পয়লাকার আজি আসরগত বিশিষ্ট অতিথি মানস গিরকরে সংস্থাগর গতি প্রকৃতি বারো ক্যালেন্ডার সম্বন্ধে খানি সময়র দিকে খানি খেয়াল রাখা লাগবে। আজি আমি পয়লা পাঁচ দিন হান আমার সংস্থাগর কামে। হাই। আনতে মানুষের আগে খানি আমি বিস্তৃতভাবে শুনাম। ও, এই তো ঠিক আছে, লই আছে। তো আমি হাবি মানে আমার এখানে ডাঙর এক গৃহ তো লেকচার যাবেন তারা। না। করতা? না, না। না, না। আমি তে আরাক আগো দুগো দুগো ইয়া মাতলে হবা। আমার ব্রজগোপাল দাও। হাই দে, মানুষ যখন, না, মানুষ যখন উবাই, উবাই মাইতে বক্তা, তাহলে 12 বাজে দাঁড়াই যা। এসাদে করতাঙাই, এপেইত্ত আগো হবে তা করতাঙাই। আজিকার ভুবনেশ্বর সাধু ঠাকুরর যে শ্রীপাঠে প্রাণগোবিন্দরে ভক্তিকাত করিয়া, আজিকার সভাহানাত মোরে সন্তোষে যে তার শব্দ আরো মোরে আনিল। শব্দ আরো শক্তি আহান প্রতিযোগ। যে সভাহানাত গেলেগা, মোর আদর্শহান এবং মোর চিন্তাধারাহান এবং মোর সমাজসেবা যেহানাত কাম করে পারবো, এই সভাহানাত মোর জানা নাই। তো সন্তোষে মোরে যেবাকা মাতল মানসদা, বৈষ্ণব ব্রত তালিকা গোবিন্দ বাড়িরে অনুসরণ করিয়া আমি ক্যালেন্ডার এগোই নিয়ে আইব। গিরিগিথানি, মি এ ডিপার্টমেন্টর মানু আহান। এবাকা এ শব্দ না মাতলে কিন্তু যে কোনো সভা আহানাত গিয়া বিতর্ক সৃষ্টি হওয়ার সম্ভাবনা। আর গিয়া এর লোক খানি বিতর্ক করানি লাগে না, তে করিয়া না। তাই বুলিয়া স্বপনদার লগে মোর বিতর্ক থাইতে পারে, কিন্তু মুঙামুঙি রেসপেক্ট লাগে। সভার মাঝে প্রয়োজন। ডিসরেসপেক্ট করে না। হ্যাঁ, না, না, স্যার, থক নেই। কারণ রেসপেক্ট ওয়ান তাই কালচার। সমাজর স্বার্থে আমি ডাঙর কথা আহান মাততে পারি। হ্যাঁ। মোর স্বার্থে না, সমাজর স্বার্থে। কিন্তু মোর দাদাও দাদা, ওজাও ওজা, কাকাও কাকা। বাস, ঠিক। যে কারণে আমি কোনো প্রায় সভাত উপস্থিত না হই। মোরে না পিয়ার মোরে আমি। কিন্তু তা যে কথাহান মাতলো, আমি আনা লাগে কথাহান মাতলো। কোনহান? আমি ভুবনেশ্বর সাধু ঠাকুরর গোবিন্দ বাড়ি প্রিন্সিপাল মতে ক্যালেন্ডার নিকাললো বলে আমি আনাই লাগতো। কারণ এটা মোর প্রিন্সিপাল আহান। মোর প্রিন্সিপালর কামহান মানু আই পরে রূপিতে নিতে জানে প্রাণে দিলাম আমি। কারণ এতে আমার বিষয় এহানর মাঝে বৈষ্ণব ব্রত তালিকা উন্নত। বাক্কা জিনিস গমাই আছে, কারণ বৈষ্ণব ব্রত তালিকা মূল্যহানতে এহান গীতা মতে নাও। কারণ গীতাহান বৈষ্ণব আস্তা হিন্দু সনাতন ধর্ম এহানতে গীতা মতে চলতারা বুলাতে আমি শেষলাং, কিন্তু বৈষ্ণব ব্রত বুলানি হলে গীতাহানাত শেষলাং। কিয়া বুললে গীতাত বৈষ্ণব শব্দগো নেই, বৈষ্ণবর নাঙও নেই, বৃন্দাবনর নাঙও নেই। কিন্তু আমার কর্মজন্ম কিন্তু হাবি ব্রজরস রাধার এলো, রাধা গীতা। শ্রীদাম, সুদাম, বসুদাম, যশোদাম, এর কোনোটাই নেই। তার মানে আমি বিরাট ডাঙর স্টেপ আহান শেষে আইলাম। উহান বৈষ্ণব ব্রত বুলানির লগে লগে গীতা ব্রত আমার আঙ নেই হই। ইয়া। দিদি যে আমি না খালি হাত পাকা সোশ্যাল মিডিয়ার হাতে হাতি তারা। হ্যাঁ। কিন্তু গীতা মতে অগ্রহায়ণ মাসেত্ত মাহান আর। এহান কিন্তু আমার মাহান না। এহান বাংলা মাহ। বলে পিতুলে খেসি বাংলা নববর্ষ। আমার বিষ্ণুপ্রিয়া মণিপুরে কিন্তু বিষু এহান মানি, আরে আমার টাইমে বেঙ্গলি কালচার মিলিয়া। আমারতা কিন্তু অগ্রহায়ণ মাসে, কার্তিক মাসে আমি ফেয়ারওয়েল করি, রাসলীলার পূর্ণিমা। বছরর আরম্ভ কিতা অগ্রহায়ণর 1 তারিখ। এহান তুমি কোনো সময় গবেষণা করলে এহান থপাররে, মাসানাং মার্গশীর্ষোঽহম্, শ্রীমদ্ভগবদ্গীতা 10ম অধ্যায়ে প্রভু মাতে এটা। মাসের মধ্যে অগ্রহায়ণ মাস আমি। অগ্রহায়ণ শব্দ নেই, কিন্তু মার্গশীর্ষ মানে অত্ত মার্গ আরম্ভ নাই। স্বরবর্ণ আরম্ভতা অত্ত নাই। তাহলে স্বরবর্ণ অত্ত আরম্ভ হইতে মার্গশীর্ষ মানে অত্ত যে মাহান ধরতারা, ও মাহান স্টার্টিং মাহ। বেগতে বৈশাখতে বগো আহিল। তাহলে ব্যঞ্জন বনে গেলেগা। এহান গীতাহানাত 10ম অধ্যায় পরিষ্কার মাতে দেছে মাসানাং মার্গশীর্ষ, that is অগ্রহায়ণ মাসে মি। বিষ্ণুপ্রিয়া মণিপুরী কিন্তু অগ্রহায়ণ, কার্তিক মাস অগ্রহায়ণ মাস মাতে না। প্রচার না আছে, এহানর মধ্যে স্টাডি না করেছি, এহানর মধ্যে গবেষণা না করেছি, এহানর মধ্যে হাইলাইট না করেছি, মানে কারণে আমি বাঙালি বিষু এহানরে মানি আমার মাহান বুলিয়া বইতা। বাহ, সুন্দর পয়েন্ট। কিন্তু বিষ্ণুপ্রিয়া মণিপুরী দাবি থানা লাগতো, এটা বিষ্ণুপ্রিয়া মণিপুরী আব্দ বুলিয়া অর্থ। উহান অগ্রহায়ণর একটা। বাহ। আমি প্রস্তাব দেব, কিন্তু এহান রেফারেন্সহান শ্রীমদ্ভগবদ্গীতার 10ম অধ্যায়, মাসানাং মার্গশীর্ষোঽহম্। আমি কৃষ্ণ ভক্ত না। আমি অর্জুন কৃষ্ণ যেহান মাহান লেখ করেছি, মানে মোর মাহান না। বিষু এহানতে মোর মাহান না। এহান তুমি চিন্তা করানির চেষ্টা করোনি, কারণ এ সংগঠন এগত আমার চৈতন্য ভাগবত সংঘর ভাগবত প্রবচক হেমন্ত আছে। হেমন্ত আমার ভাগবত পাঠ এহান করিয়া যারগা, এহান একটা ডিটেইলস মানে ব্যাখ্যা করে, মানে ওই হুতার হান তো মাত্র আমার সমাজে এমন বৈষ্ণব আগো জরম অসে, যেগোর নাঙ হেমন্ত। এবার পূর্বেও কোনো জরম নাসি, ভবিষ্যতে আর হেমন্ত আগো জরম অইতে। বড় হাই, উচ্চ মানর। উচ্চ মানর তা লাইব্রেরি হচ্ছে, তা হাবি ডিসকাস করে। অ্যাস্ট্রোলজির গজে তা যে ভাষণহান যে চৈতন্য বা অপূর্ব। আমি তো তা হুনিয়ার না। বহুত, না হলে দেখি সারা হাবি। বহুত গজর তো হেমন্তই মোরে টেলিফোন করেছিল, এহানি কালার সময় বাংলাদেশে খালি এডিশন হইতে না, আলাদা হানি তুই এপেই বরানি আমি মানে হিসাব করতে বাংলাদেশে খালি আলাদা হইতে। চেষ্টা দিয়া তা করলু না। এরা গোপাল দাস বাবাজি নাঙহান দিয়ে। গোপাল দাস বাবাজি নাঙহান নেই মানে বিষ্ণুপ্রিয়া মণিপুরী সাধু বাবার আতাহান করিয়া দিলা। বাহ। গোপাল দাস বাবাজি নেই মানে সাধু বাবার দর্শন এহান পুরা 50% গোপাল দাস বাবা। 50% কৃষ্ণ কুমার। দবিরে বাদ দিলে সাধু বাবা। লেখা বেলে হানি, খানি লেখলে হওয়া পাও রে। কারণ ইয়ে খুব করেছে ইলো, এ গোপাল দাস বাবা। পয়েন্ট এটা নোট করে দিলে। আমার তা বিরাট ডাঙর। সাধু বাবা যেদিন গোপাল দাস বাবাজি আমার বাংলাদেশর ভানুগাছর মাদইগাঙি মানে। এবং তার মামাকর ঘর এরে বারমণি খুনো এলপি স্কুলে তুই পাকর আছে। এবং গোকুলানন্দ গীতিস্বামীর ডাকবার আছে। এবং আমার সমাজর পয়লাকার মেট্রিক পাস। দের পয়েন্ট এটা নোট না করলে তো যে কোনো পিছে চিন্তা করে নিতে করতে হয়। মাথা বলে হাতে খালি দিগল কর বলে হাতে খারাপ না। না, না, ঠিক আছে। এহানর বাইরে নাও, কত তো মেলা তো না, ঠিক, ঠিক, ঠিক আছে। কারণ যে মানু আমার সমাজে গোকুলানন্দ গীতিস্বামী তারে ডাকলো তা এন্ট্রান্স। অর্থাৎ মেট্রিক পাস করলো বুলিয়া গোকুলানন্দ গীতিস্বামী হারৌ অইয়া মতিলাল কানু এমএলএ গো আমার ঠারপার গো বলতে তানু দুর্গা পূজার মাঝে মতিলাল কানু রূপে ডাকবার গোপাল দাদা বলতে গেহিয়া। উপে তার মেট্রিক রেজাল্ট হান আছে বুলিয়া সাধু বাবাই তারে নাঙহান গোপাল দাদা গীতিস্বামী তারে ডাকলো এন্ট্রান্স। বুলে বুলে গোকুলানন্দ গীতিস্বামী ডাক বাবারে। উপে তো সাধু বাবা লগ করিয়া গিয়া। যেদিন সাধু বাবা ইহদাম বেলিয়া দিতে গিয়া দিন দুগো মানু নাই, তিনগো মানু নাই আছিল গাগারা, গতীশ্বর ইগার বংশর বারমুনির জিবাইয়া, প্লাস কৃষ্ণ কুমার, প্লাস গোপাল দাস বাবা। তিনগোরে ডাইহা তা গোসারি, তা কৃষ্ণ কুমার তে শিক্ষিত মানু গো। অনুভব আছে, এই দরবার আহান আছে, বিপুল আহান আছে। এহান তানু চালা কাটিতে দেরি কেউ খালি কম তাং করসত ভজনর মধু হবা আছে থাকতে। তি জাগা আশীর্বাদ করুরি বৃন্দাবনে গিয়া থাকগা। সাধু বাবার রাধা মাধবে গোপাল দাস বাবাজি নাঙহান না থইতারা। বড় দুঃখ হলো মোরে অনেক বারো সমালোচনা হমে লুতা। কিন্তু মোরাং লেরিকহান আছে। 122গো মহাপুরুষ বৈষ্ণব লেরিকওয়ালা গোপাল দাস বাবাজি 113 নম্বর আছে। সমস্ত বিশ্বর ওয়ালা সাধু বাবাও আছে। দুগ্গ মানুষ স্থান পাহি আগই তাই গোপাল দাস বাবাজি, আর এক আগই তাই সাধু বাবা। লেরিকহান নিয়া নিয়া আসুন। এবং তারা তার পথে দীক্ষাও লইয়া গেছে। আমার কি জবরদস্ত মানুষ আহান। আমার সমাজে সংস্কৃত ভাষায় ধর্মীয় গ্রন্থ হাদিস লেখেছে ওর নাম গোপাল দাস বাবা। চারিহান ধর্মগ্রন্থ লেখেছে। সাধু বাবাই লেখে তা হুদা আকহান। এবং এডিট করুন তা গোবিন্দাসন চূড়ামণি হরিনাম মঙ্গল। এ গিরকে বই লেখে তা গবেষণা গ্রন্থ চারিহান কিন্তু তা মেট্রিক পাস। এবং ও গ্রন্থ আনাতে আমার যেহান ব্রজমণ্ডলর যেহান বার্ষিকর যেহান আমি যুগপীঠহান বুলিয়া, যেহান নাসিক ওহানর মেইন প্রবক্তা হয়ে গোপাল দাস। এসাদে মানু আগো আমার সমাজে মুক্তি গেছে গা। এহান আমি বাংলাদেশ থেকে তার বিতা নিকাললাম। নিকালিয়া পলাশ আছে, কিতা আছে, পলাশে হারও না পাচ্ছে। দাদা, হেতে পারো কিহান মাত্র, হা, তোমার গাঙর নিকালি, নিকালো। লোক এহান নিকালি। পলাশ আছে নিকালিয়া, ওরে ভাগবত পাঠ করতে মরিল বাবুল, ও নাকি না, আসনা রাখবইয়া। দাদাই চিন্তা ঘটনা বাংলাদেশে। বাংলাদেশে উভয় জমিহান দিল, বিটাও নাটলা, বিকল দিল, কি সাথে সাথে সাধু বাবা তা কইল, বাবুল ওই পিছনে গোপাল দাস বাবাজি এই সাধু বাবার এই মূর্তি স্থাপন করিয়া চৈতন্য ভাগবত সংঘ এবং হেমন্ত দাস এই মূর্তি স্থাপন উৎসব করলা বাংলাদেশ। এর প্রসঙ্গে আমি আনুরিত কারণে তার দেখি বৈষ্ণব লেখক এবাকা সদানন্দ বাবাজি মহারাজ ইতিবে হাতে দেখতারা নাই। আনন্দ দাস বাবাজি মহারাজ, উতার গুরুদেব হবে গো। ইন্টারন্যাশনাল স্তরে এবাকা সাধু বাবার পথে হাবিত্ত নিয়াম শিক্ষিত পুরুষ বলতাই গোপাল দাস বাবাজি। আনন্দ, সদানন্দ বাবাজি মহারাজ তারাং দীক্ষা লসে। এবাকা সমস্ত ব্রজমণ্ডলে তার উৎসব করতে হবে বিরাট। তাই মি প্রস্তাব করুরি আমার এ লাইনে গোপাল দাস বাবাজি। 2 নম্বর পচার নাঙহান আছে, গদৈ নাঙহান দিবা। গদৈ। কারণ পচা গদৈ না থাইলে ওয়ালা আমারতা মানু আত্ম করানিহান পারাই। কারণ পচা থাইলে গদৈ থানাই লাগে। পচা গদৈহান কিন্তু দেখা যায় কিতা লক্ষ্মীকান্ত প্যারিলাল কিতা বুলিয়া সিনেমাত আর আছিল। পাহুরুরি, পাহুরতাই কারি আর, হ্যাঁ? কিতা? মিউজিক ডিরেক্টর দুমরে মিলিয়া নাঙ আহান আছিল, পচা গদৈ কিন্তু অনেক গই টাইটেলহান মনে করতারা মাটি জুড়াহান। মানে মি প্রস্তাব আহান করুরি এতা পচা গদৈ, পচা আছে না, এতা গদৈ থাক। লগে আমার সমাজে গীতিস্বামীর পরর যুগর সাহিত্য আমার ঠারে নিয়াম প্রচার করেছে বুলতাই নবলকিশোর পাঠাগার। নবলকিশোর। যেগই বরন নাকলে পাঠাগানে খেতি করিল। নবলকিশোরে বাটন করো বুলে বরনহান সিওর দিতই। লেক মুড়ে গেলগা বরনহান বেলায়। রাজবাবু বুলিয়া যেগো, আসাম সরকারে কার বুলিয়া পিএইচই করে দিয়েছে। সবজি খেতি করিয়া নাকি পারলো সে কচুবাড়ি। এতা বিখ্যাত মানু। রাজবাবুর নাঙহান যদি থার তাহলে এগ্রিকালচার ডিপার্টমেন্টে বহু মানু উৎসাহ হবে। পাথারকান্দি ডাঙর ইতিহাস আর তার কা পিএইচই স্যাংশন। তার পাই মিনিস্টার আসিলা। নাইট সুপার আনার সবজি চাষ করবো। তাই বুলে তার সবজি ব্যাপারীও নাগই। সুপারহান আনিয়া নাইট সুপার লসিল, ট্রাকলো পাথারকান্দি সবজি সাপ্লাই দিল। তার কা পিএইচই বয়া আছে। উয়ার কারণে হইল নবলকিশোর। তা কিন্তু বাংলালো না দেশ, আমার ঠার। রামসুতি কর্মকার মাঝে লইয়া জম্বুবান হুসেন মডেলর মাঝে তা বানা বানা দিল। কোন গাঙর গো? বকিলা গাঙর। এতা আমি খালি আন সারে, হবা কর। তারপরে নারদ বাবা, নারদ বাবা দলি দিল। নারদ বাবার শিষ্যরা আমার মঙ্গল কাকার নাঙহান আছে, অথচ তার গুরুদেব নারদ বাবা। নারদ বাবার কা বুলে আলাদা ফাম আহান, বৃন্দাবনে তার আলাদা ফাম আহান আছে গো আমার দলি দিল নারদ বাবা। এসাদে কত মানু আছে তো আমি খালি করি, আমিও সাহায্য করতাঙাই এ ব্যাপারে। এহানাত আন কতগো মাতলো আর মাততাঙাই। পরবর্তীকালে? তো পরবর্তীতে এপে টেলিফোন করিও। আছে। এরে একাদশীহানর গসানাতে আমার ক্যালেন্ডারে আনি প্রয়োজন। এহানাত কৃষ্ণানন্দ গুরুজি যেগো, তা অ্যাস্ট্রোলজি ব্যাপারে হেমন্তর লগে আমি ডিসকাস করিয়া কাম করবো। কারণ হেমন্ত তে এরা তো ভেরি এক্সপার্ট, নিয়াম পারা। আমি তো একাদশী করিয়া তা না। ওয়ানা আমার আঙ্গরা পরে, আমি তো ফর্মালি করিয়া তা। এপে গোস্বামী মতে একাদশী বিয়ান 10টা 5 বুলিলাই। আমি তো 10টা 5-এর একাদশী নৌ। আমি তো বিয়ান তো না হিয়া খাই। একাদশী না তো রেডি। এহান যদি কোনা হই, তারাও তাহলে বিয়ানে বাদ বাবাই হিয়া একাদশী। মোর জিনিস আমি বুঝলাই যাবে, ক্লিয়ার মানে, যেবাকা আমি তারিখ জানাইতে, ওরা সব দেবো থাক। একাদশী আমি কিন্তু তুমি এপে, একাদশী যেমন বৈশাখর 10 তারিখ 24 এপ্রিল নাই, কিন্তু একাদশী 23 এপ্রিল। তোমার তো ভুল না এটা না। তুমি এখন একাদশী দিয়া গিয়া তুমি 24 এপ্রিল বুলছে নাই, পঞ্জি হানসি হোগা। 24 এপ্রিল একাদশী না, 24 এপ্রিল দ্বাদশ। 12 তারিখ। তুমি মানে আপিয়া হলিয়ার মধ্যে 10:30টাত একাদশী বেলাইলা, তুমি একাদশী করুনি, বিয়ান তো করুনি। 10:30টাত একাদশী বুলিলে, দেখুন, বিয়ানে হবা করু কিছু কি। আমি তো বিয়ান তো আগেকার দিনে আমি দাঁড় দিন বিয়ান। কারণ আগেকার দিনে তো একাদশী শুরু হলো, দশমী দিনে তো শুরু ছিল। আমার ব্রহ্মানন্দ হারপিতে, কারণ আমার মধ্যে তো বৈষ্ণব না। হ্যাঁ। তার লগে ডিসকাস করলো তো বেলা, আমার দুই জানা কি তো। তাহলে পুরা ফর্মালি আমার লাইনে এক্সপার্ট। গতিকে এনার সংশোধন আর আমি মনিয়ার হানকুনা 10টা 5 মিনিটে। এখান এক্সাক্ট ব্রত তালিকা যেখান আছে, এখান ডাউট এখান আমারও আছে। মানে সেবায়েত গিরকরে আমি আঙকরলাং তা। ব্রত তালিকা হয়তো রাখা হয় না। আছে, আছে, মনে হয়, মনে হয় মোবাইল আছে। ও না। সেই ব্রত তালিকা যেসাদে আছে, ওখানেই আমি লাগাচ্ছি। না, না, এবে আমার ব্রত তালিকা হানাত আইলো, কিন্তু তুই 10টা দিবি না হানতে। এগো একাদশী করে মানু ডাবতে থাই না। টাইম মানতে মাতাই নারতি। মানে হাই, হাই কথা, হাই কথা, টাইম মান। একাদশী। দিন নাম একাদশী। পারণ তিথি আর 6টা 15 পারণ বুলে। উহান, উহান মাতে পারতে আলাদা। 6টা 15 পারণ বুলে ওয়ান তিথি আনা মাতে। যে কত মিনিট ভিতরে বুলি তা না, 6টা 5-এ বলা লাগবে, না বলো কি তাই তো আমি না। ইস্তার হান মাল হইতে না। কিন্তু পঞ্জিকার উপরে সেই হবা, 10টার মধ্যে, 11টার মধ্যে। উরে ভীম একাদশীহান যেহান, যেহান তুমি মাতহতা হে, ভীমর একাদশীহান মানে নির্জলা একাদশীহান মাতহতা হে, উহান কিন্তু ভীম একাদশী। নির্জলাহান করেছেগো। হ্যাঁ, ভীমে আখ্যান করেছিলতা জীবনে, উহানর নাম নির্জলা একাদশীহান, আর নাঙহান আমার ঠারে ভীম একাদশী। অর্থাৎ ও একাদশীহান উতা সৈতাপন পাঁচহান ভিতরে করতেই। পারানাহান। কারণ পানি পিয়া না পিয়া করে, জীবনে তা খুন করেছে। উহানলো তার স্মৃতিতে একাদশীহান থাইল, উহানর নাম ভীম একাদশী। উহানরে নির্জলা একাদশী। গতিকে তি এবাকা মি যেহান মাতুরি উহান, ইস্কনর উহান ফলো করি। এখন কথা হলো যে বেঙ্গালুরু যেগো থাইল, উগোর লগে তরে আনো। তুমি যে আমেরিকা যাই, মি মোর সাজেশন এহান বুলে ডিসকাস করতে হয়। হ্যাঁ, আলোচনা হইতে বিষয়ে। আমেরিকাও দিলাই আনতে আমেরিকার সুযোগর লগে আমার সুযোগ মিল নেই। মিতে পুনার দিয়া সৌ আসি যাতে যাবি আগো। পুনার সূর্য নুকুলে তাই 8টার উগদে। আমার সূর্য নুকুলে তাই 5টার উগদে। আরে তার পারানা মানে মোর পারানা মানে একখান নয়। কারণ সূর্য বলে দিন রাতি মিলে তারা শাস্ত্র মতে। এহানলো নিম্বার্ক সম্প্রদায়, স্মার্ত সম্প্রদায়, বৈষ্ণব সম্প্রদায়, ডাঙর তিনগর কৌলিয়ান আছে। উহানলো, উরে পাঞ্জিহান যেহান, আমার তার লেখতারা তো হে বাংলালো। উহানাত উপসি বাং, স্মার্ত মতে, নিম্বার্ক মতে, কিতা? গৌড়ীয় বৈষ্ণব মতে তিনহান নাই। এরা ক্লিয়ার বক্তব্য আনে তাই হ্যাঁ। সূর্য আমার কথা নুকুলে তা 5:30টাত। তাইলে মানু আগো 5টাত মরিল। উহাই আজিকালি দিন ধরতে না কালিকা দিন, এটা ডাঙর কৌলি না। গতিকে আমি পারানা আহান করিয়া, পড়াহে আহান করিয়া থাকু ভালো। সূর্য উদয়ের 1.5 ঘন্টা আগে। সূর্য উদয়ের লগ ধরতে গা। সূর্য উদয়ের 1.5 ঘন্টা আগে তুই কাউন্ট করতে ইতা। আজি না কালি বা। কিন্তু স্মার্তই মাততারা তাই উদয় অসে উহানলো ধরো। উহানলো তানু একাদশী দিনে একাদশী করতারা, দ্বাদশী দিনে দ্বাদশী, আমি বারো উহান না করিয়া। আমি আসলাম যে তা উহান মাইনাস 1.5 ঘন্টা। গোস্বামী মতহান। 1.5 ঘন্টা মাইনাস করলে হানতে 4টাত মরের মানুগো পরের দিনেরগো না ধরিয়া, আগের দিনেরগো ধরিয়া তা। উহানলো আমার মানু আগো রাতি মরলে ইনডাইরেক্টলি একদিন কাউন্ট মাইনাস যারগা। কিয়া যারগা তা হুরে? 1.5 ঘন্টা মাইনাস হবো হালকা। অতএব দ্বাদশীর ম্যাটার উহান স্পষ্ট কথা লেখা জানা থক। উহানাত যে সূর্য উদয়ের 1.5 ঘন্টা। তাহলে মানু খানি ক্লিয়ার হইলা আর। এহানি খানি আর আমার তা চানা, কারণ আমি তে আমার সমাজে কৌলি আহান আছে কিন্তু। দ্বাদশী কিহান বুললে? দ্বাদশী মানে তাই সূর্য উদয়ের পরে। 1.5 ঘন্টা পরে। না, না, একাদশীহান পড়াহে হইতো ইয়া তা সূর্য উদয়ের 1.5 ঘন্টা আগে। ও, হ্যাঁ, হ্যাঁ। কিন্তু দ্বাদশী উহান তার নির্দিষ্ট টাইম আছে। অত মধ্যে। উহানও একাদশী পারানাহান হইল। কিন্তু পারানা যদি মিস করে, ও কিন্তু ডাবল একাদশী করতে হইব। কিন্তু এটা বাক্কা য়ারি আছে, তুই একাদশী এনে যদি পারানা ঠিক করে না করো, যে সাধু পারানা না করলে কিন্তু 12 একাদশী করতে। আর এক কথা আহান হইল তাই, আমি যদি এহান ঠিক না করি, আমি তাহলে সৌজি পুরকালে মরতারা তা। গিরিগিথানি, একাদশী এহান কিন্তু ফাঁকি দিতে না কই। না করলে না করানি, করলে করানি, বৈষ্ণব ব্রত তালিকা আমি একাদশী করিয়ার। মৈত্রী ঋষিরাং ধৃতরাষ্ট্র মহারাজাই আঙকরল। একাদশী তত্ত্বে আছে ইয়ার। ইয়া আমি পড়াহে মানিয়ার উহানর গজে। অনেক মাততারা তাহে। বিষ্ণুপ্রিয়া মণিপুরী উতা পিছে কারা, পিছে ধরো, পিছে ধরো। জাতহান আমি পিছে বেলাই বুলতারা। শাস্ত্র না বা করিয়া মাতের উপর ইয়ারি আমি উত্তর দে নারিয়া। কিন্তু ধৃতরাষ্ট্র মহারাজার 100 গজি কুটি আমল লাগা। গান্ধারীর ডাঙর প্রশ্নহান ভগবান শ্রীকৃষ্ণরাং অভিশাপ দিল আঙকরলতা। মি সতী নারীগো, মোরে ওটা বিয়ার ফামান ভীষ্মদেবই মাতলো বুলে আহিগি বাদ বিয়া আসুগো। মোর জীবন মরানির কারণহান কিহান? কৃষ্ণই আহিয়া মাতলো তা দশমী যুক্ত একাদশী করো। যেগই দশমী যুক্ত একাদশী করের, উগর যে আজি অ্যাক্সিডেন্ট হইয়া মরতারা, এ যুগে নাইলেও যে কোনো সময় পুত্র জ্বালায় না। জিপুতর অত্যাচারেত্ত জিংতা নারকা আমার পড়াহে হান মানে সিহান। যদি আর নাই আর হার, তাহলে শাস্ত্রে সিগা। এরে যে আমার সমাজে অনেক সময় তর্ক করিয়া আমি কিয়া পড়াহে তাই তা বলে না লাগতারা। যেমন আমার তিনা খালে, সেনাই যায় আর একা দিনে দেয়। আমার উবার আর অনেক হাব্বি মানু পরে দিনে দিয়া। ও ওরে খালো পারে দেয় একা দিনে দিতারা, কুহা খাসি সিদ্ধা। ডেঞ্জারাস ঘটনা আর নাই। ফাঁসির সিদ্ধান্ত তো আমি পড়াহে যদি না মানিয়ার, উতালে তে ঘটনা ফাঁসি বাদে ডাইরেক্ট পিতৃলোকর লগে জড়িত হয়। ওয়ালো পড়াহেহান মহাপ্রভু চৈতন্যদেবে সনাতন গোস্বামী বারো রঘুনাথ ভট্ট এই ষড় গোসাই ব্রজে কৈলা বাস, রাধা কৃষ্ণ নিত্যলীলা কর, নিত্যলীলা প্রকাশ করতে গেলে যেতা হাজাতা করে না। কারণ মহাপ্রভুরাং তো কাকেয়া আর আমি শেষে না টাঙাই কিয়া বুললে, মহাপ্রভুর পরম্পরা ভুবনেশ্বর সাধু ঠাকুর। মহাপ্রভু গোস্বামী মতে বাদ দিলে, তাইলে তি ইশালপার এলাও দিয়া নারতেই, ডাকুলার এলাও দিয়া নারতেই, মঞ্জুরিও লেখা। খানি সংক্ষিপ্ত। সংক্ষিপ্ত করো। গতিকে আমারতা সনাতন গোস্বামীয়ে রঘুনাথ দাসে হরিভক্তি বিলাসহান যে লেখেছি, ঔহানাত্ত সাধু বাবার গোবিন্দার্চন চূড়ামণি পদায় দিছে ঠিক না। দিয়া ভবিষ্যতে সংশোধন চিন্তাধারা করে করতাম, এহান মানুষ সাজেশন না। ঠিক আছে। হায়। হায়, হায়, হায়। হায়। না, না, কিতা নেই, তুই পারো। মানস দাই বেগর যে গিরকর কথা বারে বারে উচ্চারণ করবো, হেমন্ত কুমার সিংহ পলাশ। পলাশ। হেমন্ত আমার ইন্টারন্যাশনাল বিষ্ণুপ্রিয়া মণিপুরী অ্যাসোসিয়েশন শুরুত্তই ছাত্র সদস্য। আমার পয়লাকার যে ভদ্রলোক। আহান করলাম, ক্যালেন্ডার হানি ক্লাস হেমন্ত আমি সব সময় তাতে মানে আমার তো অনেক বড় লেভেল। হ্যাঁ। বিরাট ডাঙর মানে, তা বটানিলো এমএসসি করেছে। বাহ, ঔহান তার না পারছো। সায়েন্সর এক্সপার্ট, কিন্তু আধ্যাত্মিকতার, জ্যোতিষশাস্ত্রে তার গজে বাগা বাংলাদেশে, তা বিষ্ণুপ্রিয়া মণিপুরী সমাজে নাগই, মানে বাংলাদেশের ভিতরে বাংলা সমাজেও তার নাঙহান এবাকা অনেক গজে। না, খুব গর্ব, আমার কা গর্ব। হ্যাঁ, আমার একদম, একদম গর্ব। গর্ব। তো ঔহান উদ্যা মাতানি আনতে হেমন্ত আমার সংস্থাগর অন্যতম সদস্য। সদস্য, হ্যাঁ। আনতে অনুষ্ঠান আমি তোরা করে নম্বর টাঙাই দাদা, ওসাদে হাই দে। খানি খানি করে হাই দে, হাই দে, মুঙেত্ত, হাই দে, নিয়রে মাতে, ব্রজগোপাল দা। কারণ আগে ব্রজগোপাল দা, খানি মাতে দিক। কারণ এহানো হয় জান, সভাত আগে আইলে খানি উপেই গুরুত্ব না, নিয়মহান। নাইলে কি আমি তো সভা অনো দেখ না কমাইতে। সময় পিছে দিতে। সময় তো দু হাত তিন হাত কথা তো ফুটাই দিব না। হাবিরে নববর্ষর শুভেচ্ছা জানিয়া আজিকার যে অনুষ্ঠান ইন্টারন্যাশনাল বিষ্ণুপ্রিয়া মণিপুরী অ্যাসোসিয়েশনের আয়োজন যে পঞ্জিকা, পাকরলু খানি, পাওয়া পর্যন্ত বেশ অনেক নুয়া নুয়া কথা হুনলাম, আরতাও হুনতাঙাই, এটা যেহেতু আরতাও বিশেষ মানু আসছে। মোর শুধু আবেদন আহান, হ্যাঁ, আমার বিষ্ণুপ্রিয়া তা মণিপুরত্ত আহেসিতা বেলিয়া প্রায় 250 বছর আগে। 250 বছর। অন্তে আমার তার এহাত যে বঙ্গাব্দ নিয়ম, এইগার নাঙহান দিয়েছি, হ্যাঁ, পুণ্ডরীকাক্ষ 230। ভুবনেশ্বর সাধু ঠাকুরের জন্ম এতো অনেক পরে। আমি তো নিজেও দাবি করি, আমি তো মণিপুরের প্রকৃত অধিবাসী। আমার তা আরতাও আগে, আমার তার মধ্যে কুঙ্গ আছে। এছাড়া এমন নাঙও তারিখ আগে করা আছে। যেমন ভাগ্যচন্দ্র রাস ঔহান আমি করলাম। ভাগ্যচন্দ্র আমারগো বুলি আমি রাস ঔহান করলাম। আমার মণিপুরী সমাজর মূল অনুষ্ঠান কিন্তু রাসহান। তাইলে ওই ভাগ্যচন্দ্র গিরকগো জন্মদিনহান ধরিয়া হাতাখানি আগুই নেই। আমার শৌ যেতা বাইরে থাকে, আমার শৌ বাইরে আছিল, কতিত বা বাইরে আছে। আমি আর কথা, আমার তোমার মণিপুরীতে 200 বছর আগে, মিয়াং তো অনেক আগে। এহান প্রশ্ন আহে না, এহান আইবি বলে মোর অনুরোধ হান যে, আরতাও আগে গিয়া কোনো রুট আর নিকালা পারলে, আমি প্রতিষ্ঠা করে পারতাঙাই যে আমি বহুদিন আগর মানু। এহান এক নম্বর। সমসাময়িক অজালুক তার নাঙ বাংলাদেশ, ইন্ডিয়াত আছে। কিন্তু হবা ইশালপা, ডাঙর ইশালপা, বেশ কত নাঙ না দেখি। যেমন, কৈলাসহরে বিদ্যা অজা, ডাকুলার মাঝে, তার মতো অজা নেই। আসলে মণিপুর বাদে তা গজল, তার মন নিয়ে পরিষ্কার। মোর যেতা নীলমণি, নীল অজা, যেগো কালাসেনা রাজকুমার গেলে, বিদ্যা অজা কোন গাঙর গো? বিদ্যা অজা। মোহনপুর কৈলাসহর। মোর জেঠাক নীল অজা মণিপুরে গোল্ড মেডেল পেয়া আইছিল। অনেক আগে, 1940-40-এ হতে। ও গিরক ওর লগে কালাসেনা অজা রানা হলো। কিতিয়া বুললে, আমার জেঠই কালাসেনা অজারে তাল বাগা দিয়েছে বুলে। গুরু রাখতে গিয়া তাল বাগা দিয়েছে বুলে। না, মোর তাও যাবো কি না, না। ও যাই হোক, রাগাও করলে, মি শেষ করতো। মোর জেঠাক বহিলা। আমার, মোর জেঠাকর নাঙ নাও। নীলমণি অজা। নীল অজা। নীল অজা, হ্যাঁ। নীলমণি। নীলমণি। বেগেতে বে নীল বুলা। কমলপুর। কমলপুর, দেবীছড়া। দেবীচরণ। হয়তো মোর কাকাও আছিল গোপেশ্বর বুলিয়া, ময়ূরপন্থী। যে ও কুঞ্জ ওজা বাংলাদেশর নাঙহান থাইলাংতে। এবার প্রশ্ন আইতে, আমার সমাজর মানুষে সাইমালটেনিয়াস মানু আগো থাইলে তে ওগর সমসাময়িক ওগর নাঙ অবশ্যই মাতানি লাগবে। গোপেশ্বর সিংহ, মোর কাকা, মণিপুরী সমাজে তার মতো বিশালপা এক সময় নেইছিলা। আবার কালাসেনা ওজা আসি গেলেগা, তার লগে এলাগা। গাঙহান খানি মাত্র হবা। দেবীচরণ। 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 এরপরে শিক্ষিতর মাঝে আমার কৈলাসহরে দুগর নাঙ বাদ দিয়াছেগা। মোর মতে আকাও আছে শিক্ষিত। 1 নম্বর প্রসন্ন ওজা। আমার মণিপুরী সমাজে বিদগ্ধ পণ্ডিত আগো এবং তা কৈলাসহরের কলেজর প্রিন্সিপাল আছে। দীর্ঘদিন 17 বছরের মতো আছে। হ্যাঁ, লাগে। তা নরেন্দ্রপুরের ছাত্র। তার নাম আমার উল্লেখ করা অবশ্যই দরকার আছে। এরপরে আর আগে আছে, এটা ভোলানন্দ ওজা। যেগর নাঙে স্টাইপেন্ড আহান আছে তোমার জিসি কলেজে। আছে, আছে। জিসি কলেজের মতো কলেজ যাবো। ত্রিপুরার মানু এমএ পাস করেছিল, ইংরেজি ডিকশনারি আসলাম মুখস্থ। তার ভিতরে যদি দুগো আসিলা, এমএ পাস, ও তার মানু বুলি নাম না। হ্যাঁ। এই ইংলিশ লাইন আর মাত্র এটা মানু থাং দিয়া আমার মনে হয়। ভোলানন্দ ওজার নাম হয়। হ্যাঁ, না, চুম্মা। না, না, দরকার, দরকার। ভোলানন্দ। মোর মতে। আচ্ছা, আহিক আমার সাধু তত্ত্বে। বাংলাদেশে রাসমোহন সাধু বলে উল্লেখ আছে। এগো যেগো রোজাগো, মুদি সাধু। ওগো আমার দেবীচরণ। এগো 15 দিনে এক বেলা খেইল, 30 বেলায় এক বেলা খেইল। এবং হালালিতে বিশিষ্ট ঘটনা আনিছিল। এই যে তাঙর নাম প্রচারর এলা দিতারা না, সাধু সংঘর এলা। হঠাৎ বউ বড় না আহিয়া, তাতে গেলগাও নাই, সাধু হয়ে যাবে। মোদি, কি নাম বললাম তা? মুদি সাধু। মুদি? মুদি সাধু। ও। দেবীছড়া। আজিকাল। ও, কতিয়ান সাধুগো, কতিয়ান বৈষ্ণবগো আর প্রমাণ আনিতা, মি যেবা ব্যাংকে চাকরি করলু, কেরানি হয়ে যাবে, সময় ওর বাড়ি আছে। যেটা 84, 85 হইতে। হঠাৎ ঝড় তুফানে আস্তা প্যান্ডেল ও তুলিয়া নিয়া বলগা। অথচ তা আজ বইয়া আছে, তা বড়দান দিয়া আছে, ওহান পাশে। তাতে নাম সংকীর্তন দিলা বলে বইয়াও তা বলে থাকা। তার জাগাহান, প্রায় 2 ফুট জাগাহান, পানি ফুটান না পড়েছে। আর তা আমি পানিয়ে পানি। বিয়ানে উঠিয়াছে আর তা আগু নেই। হতে পারে তা থাইখান্তি, আলালে মিয়াং তাই ঘুমারো। তাতে গাঁও তিনশে কি কম নাইছে? এগো কি সাধু? তার আইসিল বইসিল জাগা আর মাটি খুঁড়েলা তা প্রায় কাকালিয়া গালি কম করে বললা। মানু তা নিয়া দুগো আসি তুলিয়া। মানু পূজা করলো। ও সাধু নাঙহান নেই। আমার কবি সাধু যে আগো আছে, ও নাঙহান আছে। আমার দেবীছড়া তিনগো সাধু। আর আগো হইতে আমার রাজা সাধু। রাজা সাধু ও আজিকা 110 বছরে, 105 বছরে দৌড়টা, 2010-এ। তার মতো সাধু, আমি তো না, মোর মতে না, আমি না দেখে সুপা পর্যন্ত। তা আগে আঙ্কুল আরো মাথাটা, বাবা, এগুলো সে সাধু বাবা আমি নাও দেখেছি তাই, কিন্তু আসলে যারা গান কি হুনুরা, কিহান, এগোর অবস্থানে আন মাত গুরু আরো। তা মাত, তা বাবা, ও বলতে সাক্ষাৎ রাজা, আমি সাক্ষাৎ পাশে বলে। ওটা আমার বহু উপরের মানুষ। আছে, তারে মোর ভক্তি কাজ করি যে, আছে, সেক্রেটারি আগো। যে মি মে, আমি ওয়াটে চান্স নাও পেয়া টটরানি। এখন আজিবার খানি আন টটরানি মনিয়া আগে তো চাকরি আনতে, চাউরি আনতে, হাবিয়ানে, মি মাতো আনি মাতো দি। আর মাতি মোরা, তবু। হাই, মাতো দা, তবু। তবু, আইকার, এই যে বসি মহলে, হ্যাঁ। এবে মি তো এটা ডক্টর সৈগ। আমার সমাজে তো ডক্টর সৈগ এটা সৈগ। মানস ডক্টর, প্রভাত, ডক্টর প্রভাত, ডক্টর স্বপন। ডক্টর মৃদুল দা। ও, সরি, হ্যাঁ, ডক্টর মৃদুল, আর সাত, সাত আট আছে। হরেন্দ্র আছে। দিদিকান্ত। হ্যাঁ। তে সাথে আর আগো গণ্যমান্য হওয়া অফিসার বা রিটায়ার্ড অফিসার বসি। মিও, যেহেতু আমি ডক্টর না যাই, আমিও পাওয়ার তারা। মি মনে মাতানির স্কোপ আনতে দেখ তো, ক্যালেন্ডারে আনাত, যেহান সংযোজন করানিকা, মি লাইন আহান দুহান মনে করেছিলু হান, ডক্টর হরেন্দ্র মাতে। হ্যাঁ। যেমন বৈশাখে, বৈশাখে যেহেতু আমার বছরে আলো পয়লাকার ইহান, মাহান। হ্যাঁ। ওই বৈশাখে আমি পূজা করি। বিশু। হ্যাঁ, বিশু। বিশুর মাঝে দৌড় ভাত কাটতে যায়। ওই যে পিকচার ওয়ান যদি আমার স্বপনকে রবে যে রিফ্লেক্ট করে দেয়। তাইলে আর হবা অইতই। কিন্তু ঔহান করতে গেলে আমি চিন্তাই পেজহান খানি ডাঙর করা লাগতই। 12হান পেজলো আমার ক্যালেন্ডার অনা লাগতই। ওজা, খানি কথা হ্যাঁ। আমি চৈত্রর লইলগা দিন ঔহানাত বাধা করি আছে। মানে আমি চৈত্র মাস না, তাহলে বিশু হইতো। হ্যাঁ। তাহলে বিশু দেখানি লাগতই। বৈশাখে না। হ্যাঁ, বিশু দেখানি লাগতই। জেঠ মাসে যেমন আর আমার পারবো না, তোমার তো আপনারা দেখবেন। আষাঢ়ে তো আমার কথা না, এক্স্যাক্টলি সাথে প্রমাণ হয়ে গেলে আর হবা। আর এর মাঝে যেমন আছে, এহান তো আমার ডক্টর মানসে মাতিয়াও গেলগা। বৈশাখ, জেঠ, জেঠ এহান আমার বারো ঋতু জেঠ বুলিয়া। আষাঢ়, হাওন বুলিয়ার, ঠিক আছে, হাওনই মাতানি লাগে। ভাদ আহান অইতইগো না, ভাদ অইতই না। ভাদ মা বুলিয়ার, জেনারেলি আমি তে। ভাদ মা। ভাদ মা মাতে, ভাদ মা বুলিয়ার। ভাদ মা মাতে। আমার মানে ভাদ মা। ভাদ মা। ভাদ। আঘন আহান আছে। আঘন আহান, আঘনতে, আঘন মাহান মাতানি তাই যে, আমি তো আঘন না মাতি, আঘন না মাতি। আচ্ছা, ঔহান আহান চিন্তাধারা, বাকিটা ঠিক আছে। আচ্ছা। ভারত বাংলাদেশ দৌগি চিন্তা করি। দৌগি চিন্তা। আচ্ছা, ঠিক আছে। এখন আমার কনসিডার, আমি রিজন করতে পারি। হাবিত্ত ইম্পর্টেন্ট এরিয়া। আজি যেহেতু IBMA, এ আগো যুগ আছে। মি মনে করি যে IBM অইতই আছে। ইমা বিষ্ণুপ্রিয়া মণিপুরী আহান অইতই বুলিয়া মানু আনতে, এ আছে আনতে আরো অন্য সংস্থা। ভাগ্যবান হবা, ডাঙর সংস্থা আহানর মানু, এপি কুলে আমার ক্যালেন্ডার আহান সংযুক্ত। আনতে এহান আমার ভাগ্যহান, বিশেষ করে আমার যে আমার আশ্রমর মতো ফাম আহানাত, এ জিনিস এহান আমার তাও গর্ব। হয়। এহান তো আমি যেতা গিরি জানি, ইউহান থাকাত। এহান আমি থাকাত দিয়া। বারো মোর মতে আরেক জিনিস আহান চাউরি যায়। কারণ মি 98-এ শিলচর আহেছু। 98-এ শিলচর এই আশ্রম এহানলো জড়িত আছু। আতে অভিজ্ঞ চাউরি, আয়া ডাঙর সংস্থা আহান, যেমন তলে আমি থায়া, সমাজে এহানর কাম করে, একটা মহাসভা। এরপরে আরেক আহান নিকুলিল সাহিত্য সভা। এরপরে হুকাং হুকাং সংস্থা অনেকটা নিকুলিল, IBM Ahil, গৌরাং আইলা, ডাঙর সংস্থা রাধা মাধব আহিল। এরপরে আরেকগো ডাঙর সংস্থা আহান বিষ্ণুপ্রিয়া মণিপুরী সৈনিক সংস্থা। অর্গানাইজেশন আহান, ডাঙর সংস্থা আহান, অলরেডি রেজিস্টার্ড আছে। এহান হাবি হারপা যাইবা, অলরেডি রেজিস্টার্ড। হারপাসি। তো ঔহানর ডাঙর সংস্থা কাম করে যিতারা আমি মাতালি দিয়ার, কিন্তু মোর মতে রেজাল্টহানতে আমি কতিহান পেয়ার? হাবিও কাম করে হানতে কিহান আমি দেখিয়ার? নিশ্চয়ই কাম করে যায়। এক্সপেক্টেড যতহান আমি মনে করে ঔহান নাইলেও কাম তো হয়ে যায়। হয়ে যায়। হাবিও যার যার অ্যাঙ্গেলে কাম করে। মি মোর মতে আয়ত্ত করি আমি মনে করি তাই, যেহেতু ইন্টারন্যাশনাল সংস্থা আহান আমার মালঠেপে আইলা, আমার আশ্রম আয়া, আমারে এ সুযোগ আহান, মাতানির সুযোগ আহান দিলা। মি মনে করি তাই, আমি প্রত্যেক সংস্থায় যদি আমার বিষ্ণুপ্রিয়া সমাজত্ত মেরিট শো প্রত্যেক বছর যদি আমি চালিয়ে যাই, ভবিষ্যতে IPS করানি। আরাক গ্রুপ আহানে ICS আগো নিকালে। যেমন মহাসভায় ধরানি IPS show আমি এবছর নিকালতাঙাই। খরচহান আমি চালাইতাঙাই মহাসভা। সাহিত্য সভায় ধরতাঙাই ICS আগো নিকালানি। বা আর হুরকাং সংস্থা আছে, যেমন আমি সৈনিক সংস্থায় আমি তাদের প্ল্যানিং আনি আর কি। এক কথায় শিক্ষার প্রতি গুরুত্ব। শিক্ষার প্রতি গুরুত্ব, কারণ এক আমার কথায় তাদের ডাঙর লিডারের প্রয়োজন। প্রয়োজন এবং হায় হায়। ডাঙর লিডারের সমাজে আগে বাড়ানিকা আমার আনতে যে আর আগো ডাঙর ইয়া লাগে। যেতা আমার সমাজে আসিলা, গ্র্যাজুয়ালি রিটায়ার্ড হয়ে যিতারাগা। আরে আজি যে বসেন আপনারা সব, অনেকজন রিটায়ার্ড আছে, এরপরে নেক্সটে কুমা আই। আচ্ছা, এসাদে চিন্তাধারা করি, আমি নিজে তো ক্রিয়েট করি আর কি। হ্যাঁ। আমার নিজের খরচে। এখন অবশ্য চিন্তা করলে সম্ভবপর। হ্যাঁ, শেষ। আমার কথা আর না হই। পরামর্শহান। মি সাথে করিয়া আহান হইলে তার মোবাইল দিলে মনে করুরি। আর তাতে সময় নিয়াম নাও নড়িয়া। হ্যাঁ, বিভিন্ন দাম দেনা, ধন্যবাদ। বাকি আমার বাইরে তা আছে, আমার ধৃতিকান্ত, ডক্টর ধৃতিকান্ত, হরেন্দ্র আছে, তানু। ধন্যবাদ। ভবিষ্যতে আমার আশ্রম আজি আয়া দিয়া আমার আশ্রমর পরামর্শ পরামর্শ দিয়া আরাহানি ডেভেলপমেন্ট হিসাবে রানি করলাম আমি তো। ওই তাই ধন্যবাদ। ধন্যবাদ মণিমোহন দা, বক্তব্য। এবার সব